أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. تبارك الذي جعل في السماء بروجا وجعل فيها سراجا وقمرا منيرا. وهو الذي جعل الليل والنهار خلفة لمن أراد أن يذكر أو أراد شكورا. وعباد الرحمن الذين يمشون على الأرض هونا وإذا خاطبهم الجاهلون قالوا سلاما. والذين يبيتون لربهم سجدا وقياما. މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން. މި އުއްމަތަށް ކައުކުރެއްވި މާތް ނަބިއްޔާ މުޙައްމަދު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމައަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. މި ދުޢާގާ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އަދި ޕީއެންސީގެ ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އަދި އަނބިކަނބަލުން މެޑަމް ސާޖިދާ މުޙައްމަދު. ރައްޔިތުންގެ މަޖިލީހުގެ ޢިއްޒަތްތެރި ރައީސް އަދި ކޮންގްރެސް ޕާޓީގެ ޗެއާޕާސަން ޢަބްދުއްރަޙީމް ޢަބްދުﷲ. އަދި ޕާލަމެންޓްރީ ގްރޫޕްގެ ލީޑަރ އަދި ރ. އިނގުރައިދޫ ދާއިރާގެ ޢިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ފަލާޙް، ސަރުކާރުގެ ވަޒީރުން، ޕާޓީގެ ލީޑަޝިޕް، ސަރުކާރުގެ އިސްވެރިންނާ ޕާޓީގެ ލޮބުވެތި މެމްބަރުން، ތިޔަބޭފުޅުން މިއަދު މި ރަސްމިއްޔާތަށް ވަޑައިގެން ދެއްވި ކަމީ ތާރީޚީ މުނާސަބަތަށް ލިބުނު ވަރަށް ބޮޑު ފުރިހަމަކަމެއް އަދި ޝަރަފެއް ކަމުގަ އަޅުގަނޑު ދަންނަވަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. ކުރިއަށް މިދަނީ ކޮންގްރެސް ޕާޓީ ހުޅުވުމުގެ އުފާވެރި ރަސްމިއްޔާތު. މިފަދަ އިމާރާތެއް ހުޅުވިގެން ދިޔުމަކީ ޕާޓީގެ ކުރިމަގަށް ލިބިގެންދާނެ ހެޔޮ ފާލެއް. އާދެ، މި ރަސްމިއްޔާތު ފެށުމުގެ ގޮތުން ކީރިތި ޤުރުއާނުގެ ބަރަކާތުން ފައްޓަވައިދިނީ މުޙައްމަދު ޝަޔާން ޝިޒާން. މި ރަސްމިއްޔާތަށް ވަޑައިގެން ދެއްވި ކަމަށްޓަކާ ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އަދި ޕާޓީގެ ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އަދި އަނބިކަނބަލުން މެޑަމް ސާޖިދާ މުޙައްމަދަށް ވަރަށް ޚާއްޞަ އިޙްތިރާމަކާ މަރްޙަބާއެއް ދަންނަވަން. އާދެ، ދެން މި ރަސްމިއްޔާތުގަ ކުރިއަށް އޮތީ މިއަދުގެ އެންމެ މުހިއްމު ވަގުތުކޮޅު. އާދެ، ކޮންގްރެސް ޕާޓީގެ އޮފީސް ރަސްމީކޮށް ހުޅުވައިދެއްވުން. ކޮންގްރެސް ޕާޓީގެ އޮފީސް ރަސްމީކޮށް ހުޅުވައިދެއްވުމަށް އެދި، ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އަދި ޕާޓީގެ ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އަރިހުން އަޅުގަނޑު ވަރަށް އިޙްތިރާމާއެކު ދަޢުވަތު އަރުވަން. އާދެ، ދެން މި ރަސްމިއްޔާތުގަ ކުރިއަށްދާނީ މަރުޙަބާ ދެންނެވުން. އިއްޒަތްތެރި ޙާޟިރީން، މަރުޙަބާ ދެންނެވުމުގެ ގޮތުން ވާހަކަފުޅު ދެއްކުމަށްޓަކާ ޕާލަމެންޓްރީ ގްރޫޕްގެ ލީޑާ އަދި ރ. އިނގުރައިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ފަލާޙަށް އަޅުގަނޑު ވަރަށް އިޙްތިރާމާއެކު ފުރުޞަތު ދަންނަވަން. ފުރުޞަތު އަރުވަން. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على محمد وآله وصحبه أجمعين. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، އެމަނިކުފާނުގެ ލޮބުވެތި އަނބިކަނބަލުން މެޑަމް ސާޖިދާ މުޙައްމަދު، ދައުލަތުގެ އިއްޒަތްތެރި ވަޒީރުން، ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރުން، ކުންފުނިތަކުގެ ވެރިން، ދައުލަތުގެ އިއްޒަތްތެރިން، މިރޭ މި ޙަފްލާގަ ބައިވެރިވަޑައިގަންނަވާ އަޅުމެންގެ މި ޕާޓީގެ އެންމެ ބޮޑު ރައުސުލްމާލު ކަމުގަވާ މި ޕާޓީގެ ލޮބުވެތި އެންމެހާ މެމްބަރުން، އަދި މި ޙަފްލާ ދުރާ ގާތުން ބައްލަވަމުން ގެންދަވާ ދިވެހިރާއްޖޭގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، މިރެއަކީ މި އަޅުގަނޑުމެން ޕީއެންސީގެ ލޮބުވެތި މެމްބަރުންނަށް، ޚާއްޞަކޮށް މި ޕާޓީއަށް ތާއީދު ކުރައްވާ ދިވެހި ލޮބުވެތި ރައްޔިތުންނަށް ވަރަށް ޚާއްޞަ، ވަރަށް ތާރީޚީ، ވަރަށް އުފާވެރި ރޭ. ދިވެހިރާއްޖޭގަ ސިޔާސީ ޕާޓީތައް 2008 ވަނަ އަހަރުން ފެށިގެން މި އުފެދިގެން ދިޔަ މިދިޔަ ތާރީޚީ ދުވަސްތަކުގަ ޕީއެންސީއަކީ މިހާ ހިސާބަށް ދިވެހިރާއްޖޭގަ އެންމެ ކުރު މުއްދަތެއްގެ ތެރޭގަ އެންމެ ގިނަ އަދަދެއްގެ މެމްބަރުން ރައްޔިތުން އެ ޕާޓީއަކަށް އެ ފިކުރަކަށް ތާއީދުކޮށް، މި މުއައްސަސާޔާ ގުޅިވަޑައިގެންނެވި ވަރުގަދަ ޕާޓީ. އާދެ، ޕީއެންސީ މީގެ ދެ އަހަރެއްހާ ދުވަސް ކުރިން ޕީއެންސީގެ ދަފްތަރަކީ ގާތްގަނޑަކަށް 3000އެއްހާ މެމްބަރުން. އެހެންނަމަވެސް އަޅުމެންގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އެމަނިކުފާނު ދިވެހިރާއްޖޭގެ ވެރިކަމާ ހަވާލުވެ ވަޑައިގެން މިދިޔަ ދުވަސްތަކުގަ، ދެ އަހަރެއްހާ ދުވަސްތެރޭގަ މިއަދު ޕީއެންސީގެ ދަފްތަރަކީ 74,000 މެމްބަރުންކަން އުފަލާއެކު ފާހަގަކުރަން. އާދެ، މީގަ އަޅުގަނޑުމެންނަށް އެންމެ ބޮޑު އުފަލެއް، އެންމެ ޚާއްޞަ ކަމެއް މި ދެވެނީ ދުވަހެއް ދުވަހަކަށް މި ޕާޓީއަށް މެމްބަރުން ގުޅިވަޑައިގަންނަވާ ލެއް އިތުރުވުން. ގާތްގަނޑަކަށް މިދިޔަ 25އަކަށް ދުވަސްތެރޭގަ ޕީއެންސީއަށް 5000 މެމްބަރުން އަލަށް ގުޅިވަޑައިގަންނަވައިފި. އާދެ، މީން ދައްކައިދެނީ މީގެ ހަގީގަތަކީ ދިވެހި ރައްޔިތުން، ދިވެހިރާއްޖޭގެ މި ސިޔާސީ މަސްރަހުގަ އުފެދިފައިވާ އެކި ޕާޓީތަކަށް ބަލާއިރުގަ، ޕާޓީއެއްގެ ގޮތުގަ ޕާޓީއެއް ހިންގަންޖެހޭ އުސޫލުތަކާ ހަމަތަކާ އެ އޮންނަ ގޮތުގަ އެ ކަމެއް ކުރިއަރުވަން މަސައްކަތް ކުރައްވާ ހަމައެކަނި ވެރިޔަކީ މިއަދު ދަންނަވާލަން ކެރިދާނެ އަޅުމެންގެ މި ޕާޓީގެ ރައީސް، އަޅުމެންގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާކަން. އެކަމަށްޓަކާ އަޅުމެންގެ ޕާޓީގެ ލޮބުވެތި ހުރިހާ މެމްބަރުންގެ ނަމުގަ އެމަނިކުފާނަށް ވަރަށް ހޫނު މަރުޙަބާޔަކާ ޝުކުރެއް ދަންނަވަން. އާދެ، މިރޭ އަޅުގަނޑުމެން މި ފާހަގަކުރަނީ ޕީއެންސީގެ މައި އޮފީސް ހުޅުމުގެ ޙަފްލާ. މިހާ ހިސާބަށް އަޅުމެންގެ ތާރީޚުގަ ވެސް އެއްވެސް ސިޔާސީ ޕާޓީއަކަށް މިފަދަ އިމާރާތެއް، މިފަދަ ބިނާއެއް، ޕާޓީގެ މެމްބަރުން އެބޭފުޅުން އައިސް ޖަމާވެ ސިޔާސީ ހަރަކާތް ހިންގުމަށްޓަކާ ތައްޔާރު ކުރެވިފަކަ ނެތް. އެހެންނަމަވެސް، ރާއްޖޭގަ މި ސިޔާސީ ޕާޓީތައް އުފެދިގެން ގާތްގަނޑަކަށް 17-18 ވަރަކަށް އަހަރު އަޅުމެން ގުނަމުން މިދަނީ. އެއް އިމާރާތެއްގެ އެއް ފުރާޅެއްގެ ދަށަށް މިއަދު ޕީއެންސީގެ މި ޖަމާއަތް މި ހާޒިރުވެ މިތިބީ. އަޅުމެންގެ ޖަގަހަ ވެސް މިހިރީ މި އިމާރާތުގެ ތިރީގަ، އޮފީސް އެ ހުންނެވީ މަތީގަ. މި އަޅުމެން ނޮވެމްބަރު 14 ވަނަ ދުވަހު މިތާގަ އަޅުމެންގެ ތާރީޚީ ބޮޑު ޖަލްސާގެ ޙަފްލާ އެ މި އަޅުމެން ފާހަގަކުރަމުން ދިޔައިރުގަ މި އިމާރާތް އޭރު އަޅުމެންނަށް ފެންނާކަށް ނެތް. މިހާ ބާރު ސްޕީޑުގަ، މިހާ ފުރިހަމަޔަށް މިވަރުގެ އިމާރާތެއް ހަގީގަތުގަ ކުރެވިގެން މި ދިޔައީ. އަޅުމެންގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އަދި ޕާޓީގެ ރައީސް އަޅުގަނޑުމެންނަށް އެކަމުގަ ދެއްވި ލަފާފުޅާ، އިރުޝާދާ އެމަނިކުފާނުގެ ފުރިހަމަ ބެއްލެވުމުގެ ދަށުން އަޅުގަނޑުމެންގެ މެމްބަރުންނަށް އެމަނިކުފާނު ކުރާ އިޙުތިރާމަކާ އަޅުގަނޑުމެން އެއް ތަނެއްގަ މަސައްކަތް ކުރުމުގެ މި ރޫޙު އެމަނިކުފާނު އާލާކޮށް ދިރުވުމުގެ ބަލިގަދަ ހެއްކެއް ގޮތުގަ އަޅުގަނޑަށް ފާހަގަކުރެވެނީ. އާދެ، އަޅުގަނޑު ވާހަކަ ދިގެއް ނުކުރާނަން، ވާހަކަކޮޅު ނިންމާލުމާ ދިމާއަށް ދަތުރުކުރާއިރު އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، ހަގީގަތުގަ ޕީއެންސީއަށް މިހާ ގިނަ އަދަދެއްގެ މެމްބަރުން ޖަމާވުމުގެ މައިގަނޑު އެއް ސަބަބަކީ، އަޅުމެންގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ މި ރާއްޖޭގެ ވެރިކަމާ ހަވާލުވެވަޑައިގެންނެވި ފަހުން، މިދިޔަ ދެ އަހަރެއްހާ ދުވަހު ތެރޭގަ މި ރާއްޖެއަށް އެމަނިކުފާނު ގެންނަމުން މިދާ ހެޔޮ ބަދަލުތަކާ، ތަރައްގީއާ، އެމަނިކުފާނު މި ރާއްޖޭގަ ހަލާކުވެފަވާ އެކިއެކި ދާއިރާތައް މުޅިން އާރާސްތު ކުރައްވާ، ރައްޔިތުން އެދިވަޑައިގަންނަވާ ގޮތަށް މި ގައުމުގެ ވެރިކަން ބައްޓަން ކުރަމުން ދާތީ، އެއަށް ތާއީދު ކުރައްވާ ހަގީގަތުގަ ޕީއެންސީއަށް މިހާ ގިނަ އަދަދެއްގެ ރައްޔިތުން ގުޅިވަޑައިގަންނަވަމުން މިދަނީ. އެހެންވީމަ، މީ އަޅުގަނޑުމެންނަށް ކުރިއަށް އޮތް ދުވަސްތަކުގަ އަޅުގަނޑުމެންނަށް ވަރަށް އުފާވެރި، ވަރަށް ރަނގަޅު މަސައްކަތްތަކެއް ޕީއެންސީއަށް ކުރެވިގެން ދާނެ މާހައުލެއް ގާއިމްވެގެން މިދީ. އަޅުގަނޑުގެ ވާހަކަކޮޅު ނިންމާލާނީ މި ދުވަސްވަރަކީ އަޅުގަނޑުމެން މީގެ ގާތްގަނޑަކަށް ވިއްސަކަށް ދުވަސް ކުރިން އަޅުމެންގެ ޕީއެންސީގެ ޕްރައިމަރީއެއް ބޭއްވި، 2026 ވަނަ އަހަރު ބޭއްވޭ ލޯކަލް ކައުންސިލް އިންތިޚާބަށް އަޅުމެން ތައްޔާރުވަމުންދާ ދުވަސްވަރެއް. އަޅުގަނޑު ވާހަކަކޮޅު ނިންމާލުން ކުރިން ލޯކަލް ކައުންސިލް އިންތިޚާބުގަ ދިވެހިރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ އަޅުގަނޑުމެންގެ ޕާޓީން ވާދަކުރުމަށް މިވަނީ ގާތްގަނޑަކަށް ރާއްޖޭގެ ހުރިހާ ދާއިރާއަކަށް ކެނޑިޑޭޓުން އައްޔަން ކުރެވިފަ. އެއްވެސް ޕާޓީއަކަށް މިހާ ހިސާބަށް އައިއިރަކު މުޅި ރާއްޖޭގެ ހުރިހާ ހިސާބަކަށް ކެނޑިޑޭޓުން ލިބިފަކަ ނެތް. ބައެއް ޕާޓީތަކުގަ ޕްރައިމަރީ ބާއްވަން އުޅޭތާ ގާތްގަނޑަކަށް 3 މަސް ދުވަހެއްހާ ވަރު ހިނގައްޖެ. އެހެންނަމަވެސް އަޅުގަނޑުމެން ގާތްގަނޑަކަށް ޕްރައިމަރީއަށް ހުޅުވާލާ 14 ދުވަސް ތެރޭގަ މުޅި ރާއްޖެއިން އަޅުމެން ޕާޓީއަށް އެތައް ހާސް، ގާތްގަނޑަކަށް 2000ހާ ކެނޑިޑޭޓުން ކުރިމަތިލެއްވި. މީ ވަރަށް ބޮޑު އަދަދެއް، ވަރަށް ބޮޑު ތާއީދެއް، ވަރަށް ބޮޑު ރޫހެއް މި ޕާޓީން ކުރިމަތިލުމުގެ ގޮތުގަ މި ރައްޔިތުންގެ ހިތުގައި އޮތް. އެހެންވީމަ އެ ހުރިހާ ކެނޑިޑޭޓުންނަށް އަޅުމެންގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ ނަންފުޅުގަ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު މަރުޙަބާޔާ ޝުކުރު ދަންނަވަން. އަދި ހުރިހާ ކެނޑިޑޭޓުންނަށް ކާމިޔާބީއަށް އެދެން. އަދި އަޅުގަނޑުމެންގެ މި މަސައްކަތް ކުރުމުގަ އަޅުމެންގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އަޅުގަނޑުމެންނަށް ވެދެއްވި އެހީތެރިކަމާ، އެއްބާރުލެއްވުމާ، ދެއްވާ ލަފާފުޅާ އިރުޝާދަށްޓަކާ އަޅުމެންގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޕާޓީގެ ހުރިހާ މެމްބަރުންގެ ނަމުގަ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަމުން އަޅުގަނޑު ވާހަކަކޮޅު ނިންމާލާނީ. ދެއްވި ފުރުޞަތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރ. ދެން ތިބޭފުޅުންނާ މުހާތަބު ކުރައްވާ ވާހަކަފުޅު ދައްކަވާނީ ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އަދި ކޮންގްރެސް ޕާޓީގެ ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. އަޅުގަނޑުމެންގެ ޕީއެންސީގެ ހުރިހާ ލޮބުވެތި މެމްބަރުންނަށް، އަޅުގަނޑުމެންގެ އެންމެހާ ސަޕޯޓަރުން، ދިވެހި އެންމެހާ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ﷲގެ ރަޙްމަތްފުޅާއެކު މިރޭ އަޅުގަނޑުމެން މި ފެށީ ވަރަށްވެސް މުހިއްމު މަސައްކަތެއް. އާދެ، މި ހުޅުވީ ވަރަށްވެސް މުހިއްމު އިމާރާތެއް. އާދެ، މި ޕާޓީ ދުވަހެއް ދުވަހަކަށް ބޮޑުވެ، ހަރަކާތްތެރިކަން އިތުރުވެ، ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ކުރަމުންދާ މަސައްކަތް އިތުރަށް ދުވެލި ހަލުވިވެ، ބާރު ސްޕީޑު ގެންދިޔުމުގަ މިއަދު މިތަނުގަ މިރޭ މި އަޅުގަނޑު މި ހުޅުވި މައި އޮފީސް އިރާދަކުރެއްވިއްޔާ ވެގެންދާނީ ޑިމޮކްރަސީގެ ރިވެތި އުސޫލުގެ މަތިން ސިޔާސީ ޕާޓީއެއް އެންމެ ފުރިހަމަޔަށް، އެންމެ ޒިންމާދާރުކަމާއެކީގަ ހިންގުމަށްޓަކާ ބޭނުން ކުރެވިގެންދާނެ އެއް މުހިއްމު ވަސީލަތެއް ގޮތުގަ. އާދެ، އެހެންކަމުން މި އިމާރާތް މިހާ ފުރިހަމަޔަށް ހަދާ، ޕާޓީގެ މެމްބަރުންނަށް ބޭނުންކުރެވޭ ގޮތަށް މަގުފަހި ކުރުމަށްޓަކާ މި ކުރެވުނު މަސައްކަތުގަ ހަރަކާތްތެރިވި، ބައިވެރިވި ހުރިހާ ފަރާތްތަކަށް އަޅުގަނޑުގެ ހިތުގެ އެންމެ ފުންމިނުން ފަށްފަށުން ޝުކުރު ދަންނަވަން. އާދެ، މީގެ ގާތްގަނޑަކަށް ދޮޅުމަހެއްހާ ދުވަސް ކުރިން އަޅުގަނޑުމެން މިތާގަ ބޭއްވިން ވަރަށް މުހިއްމު ތާރީހީ ބައްދަލުވުމެއް. އާދެ، ސަރުކާރަށް 2 އަހަރު ދުވަސް ވެގެން ނޮވެމްބަރު 14 ވަނަ ދުވަހު 2 އަހަރު ދުވަސް ވާން ދެތިން ދުވަސް އޮއްވަ ބޭއްވި ބައްދަލުވުމުގަ އަޅުގަނޑު ވާނީ ސަރުކާރުން ކުރިއަށް ގެންދާ މުހިއްމު ކަންކަމާ ގުޅޭ ގޮތުން ޚުލާސާ ގޮތެއްގަ ހުރިހާ ދާއިރާތަކާ ގުޅޭ ގޮތުން އަލިއަޅުވާލާފަ. ރިޔާސީ އިންތިޚާބުގަޔާ އަދި ފަހުން ވެސް ރައްޔިތުންނާ ބައްދަލުވެ އެކި ފަހަރު މަތިން ވީ ވައުދުތައް ފުއްދުމުގެ ކަންކަން ގޮސްފާވާ ގޮތަށް އަދި ކުރިއަށް އޮތް ދުވަސްތަކުގަ ކުރިއަށް ގެންދިއުމަށް ރޭވިފަވާ ގޮތުގެ ކުރު ޚުލާސައެއް ދިނިން. އާދެ، އެ ވާހަކަތައް މިރޭ ތަކުރާރު ކުރާކަށް އަޅުގަނޑު ގަސްތެއް ނުކުރަން. އެއީ ޑޮކިއުމަންޓް ކުރެވިފަ ހުރި ރައްޔިތުންނަށް ވަރަށް ދެފުށް ފެންނަ ގޮތެއްގަ އިނގޭ ސިޔާސަތުތަކެއް، މައުލޫމާތުތަކެއް. އެކަންކަން އެދަނީ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު އެރޭ ދެންނެވި ގޮތަށް ވަރަށް ރަނގަޅަށް، ވަރަށް ފުރިހަމަކަމާއެކީގަ، އަޅުގަނޑުމެންނާއެކީގަ މަސައްކަތްކުރާ ހުރިހާ ބޭފުޅުންގެ ފުރިހަމަ އެއްބާރުލުމާ ހީވާގި ބުރަ މަސައްކަތާއެކީ ކުރިއަށް ކޮންމެ ދާއިރާއަކުން ވެސް. އަޅުގަނޑު ކޮންމެހެން ހުރިހާ ދާއިރާއެއް ވަކިވަކި މިރޭ އެހެންވީމަ ގަސްތު ނުކުރަނީ ކުރިއަށް ގެންދަން ތަފްސީލް ކަމާއެކީގަ. އެހެންނަމަސް މީގެ ހަމަ ކުޑަދުވަސްކޮޅެއް ފަހުން، މީގެ ގާތްގަނޑަކަށް މަހެއްހާ ދުވަސް ފަހުން، ފެބްރުއަރީ މަހުގެ 5 ވަނަ ދުވަހު ރައްޔިތުން މަޖިލިސް ހުޅުވުމަށްޓަކާ ގާނޫނީ ގޮތުން އަޅުގަނޑު އިއްވަންޖެހޭ ރިޔާސީ ބަޔާނުގަ ގާނޫނީ ހަމަތަކުގެ މަތިން އަޅުގަނޑު ކުރަންޖެހޭ، އަދާކުރަންޖެހޭ ޒިންމާ އަދާކުރުމުގެ ގޮތުން ވަރަށް ތަފްސީލް ގޮތެއްގަ ބަޔާން ކުރާނަން. މި ނިމިގެންދިޔަ އަހަރު ސަރުކާރު ހިންގުނު ގޮތަށް ކުރިއަށް އޮތް އަހަރަށް ކަންކަން ރޭވިފަވާ ގޮތުގެ ވަރަށް ތަފްސީލް ކޮންމެ ދާއިރާއެއްގެ ފެކްޓްސްތަކާ އެއްކޮށް، ނަންބަރުތަކާ އެއްކޮށް، ސްޓެޓިސްޓިކްސްއާ އެކީގަ ވަރަށް ތަފްސީލް ރިޔާސީ ބަޔާނަކަށް އިރާދަކުރެއްވިއްޔާ ރައްޔިތުން އިންތިޒާރު ކުރެވުމަށް އަދި ރައްޔިތު މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރުން އިންތިޒާރު ކުރެވުމަށް އަޅުގަނޑު ދަންނަވަން. އާދެ، އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން މިދަނީ ވަރަށް ރޭވުންތެރި ބިނާކުރަނިވި ގޮތެއްގެ މަތިން ކަންކަން ފަރުމާކޮށްގެން، ތަފްސީލް ކަމާއެކީގަ ރޭވުންތެރި ގޮތަކަށް ތަރުތީބުކޮށްގެން. އެގޮތުން ބަލާއިރުގަ، އާދެ، މާ ގިނަ ދުވަހެއް ދެން ނެތް. މީގެ ތިންވަރަކަށް މަސް ފަހުން އޭޕްރީލް މަހުގެ 4 ވަނަ ދުވަހު މި އޮންނަނީ ވަރަށް މުހިއްމު އިންތިޚާބެއް. އާދެ، މީ އަޅުގަނޑުމެންގެ ޕާޓީން، ޕީއެންސީގެ ފަރާތުން ދެންމެގަ ފަލާހް އެ ފާހަގަކުރެއްވި ފަދައިން ވަރަށް ރަނގަޅަށް، ވަރަށް ގިނަ މެމްބަރުން، ކެންޑިޑޭޓުން ބައިވެރިވުމަށް ތައްޔާރުވަމުން އަންނަ އިންތިޚާބެއް. އާދެ، ދިވެހި ހުރިހާ ލޮބެތި ރައްޔިތުންނަށް އަޅުގަނޑު ހަމަ ފުރަތަމަސް ދަންނަވާލަން ބޭނުންވަނީ، އަޅުގަނޑު ރައްޔިތުންނަށްވީ ހުރިހާ ވައުދެއް ފުއްދުމުގަ، އެކަމުގަ ލޯކަލް ލެވަލްގަ، ރަށު ފެންވަރުގަ، ސިޓީ ފެންވަރުގަ ފުރިހަމަ އެއްބާރުލުން ދެއްވާނެ ބޭފުޅުން ހޮވާ ދެއްވާށޭ. އެކަން ކޮށްދެއްވާނީ އަޅުގަނޑަށް އެންމެ ފުރިހަމައިން އިތުބާރު އޮތީ އަޅުގަނޑުމެންގެ ޕާޓީން ކުރިމަތިލާ ކެންޑިޑޭޓުންނަށް ކަމަށް ވާތީ، ދިވެހި ހުރިހާ ލޮބެތި ރައްޔިތުންނަށް އަޅުގަނޑު ދަންނަވަން އަދި ޔަގީން ވެސް ކުރަން. ރާއްޖޭގެ ކަންކޮޅުތަކުން އެ އިންތިޚާބުގަ އަޅުގަނޑު މިދެންނެވި ފަދައިން އަޅުގަނޑު ވީ ހުރިހާ ވައުދެއް ފުއްދުމުގަ މިހާރު އެކި ކަންކޮޅުތަކުގަ އެކި ދާއިރާތަކުން ބާރު ސްޕީޑުގަ ކުރެވެމުންދާ ކަންކަމާ ފެށިގެންދާ ކަންކަމާ އަދި މިއަހަރަށް ތަރުތީބު ކުރެވިފަ ބަޖެޓުގަ ހުރި ކަންކަން ކުރުމުގަ ލޯކަލް ލެވަލްގަ، އެ ރަށެއްގެ ލެވަލްގަ، އެ ދާއިރާއެއްގެ، އެ ސިޓީއެއްގެ ލެވަލްގަ ދޭން ޖެހޭ ހުރިހާ އެއްބާރުލުމެއް ހިތާ ރޫހުން ފުރިހަމަ ދެއްވާނެ، އަޅުގަނޑުމެން ކެންޑިޑޭޓުން ހޮއްވަވާދާނެ ކަމެއް، ހޮއްވަވާ ދެއްވާނެ ކަމެއް އަޅުގަނޑު ޔަގީން ކުރާ ކަމެއް، އަދި އަޅުގަނޑު އެކަމަށްޓަކާ ހުރިހާ ލޮބެތި ދިވެހި ރައްޔިތުންނަށް އިލްތިމާސް ކުރާ ކަމެއް، އެކަމަށް ގޮވާލާ ކަމެއް. އާދެ، އަޅުގަނޑު އެދެނީ މިގޮތުގަ އަޅުގަނޑުމެންގެ ޕާޓީން ވެސް ފުރިހަމަ މަސައްކަތްތަކެއް ކުރަން. ވަރަށް ސީރިއަސް މުހިއްމު ބައިވަރު މަސައްކަތް ކުރަން މިހާރު މިވަނީ ފެށިފަ. އަޅުގަނޑު ވީ ކޮންމެ ވައުދެއް ލިޔެވިފައިވަނީ، އެ ވައުދުތައް ފުއްދުމަށްޓަކާ މި ނިމިގެން ދިޔަ ދެ އަހަރު އެވަނީ ގިނަ މަސައްކަތްތަކެއް ކުރެވި، ވަރަށް ގިނަ ވައުދުތަކެއް ފުއްދި، ފުއްދުމަށްޓަކާ ކުރަންޖެހޭ ހުރިހާ ކަމެއް ފެށި، އަދި ދެން ހުރި ގިނަ ކަންތައްތަކެއް މިއަހަރު ކުރުމަށް ތަރުތީބު ކުރެވިފަ. މި ކޮންމެ ކަމަކީ ވެސް އެކަމަކަށްޓަކާ ރައްޔިތުންގެ ފަރާތުން އެ ހޮވާ މަންދޫބުންގެ އެއްބާރުލުން ބޭނުންވާނެ ކަމެއް. އެ މަންދޫބުންނަކީ ރަށެއްގެ ފެންވަރުގަ ވިއްޔާ ދުވަހުން ދުވަހަށް ރައްޔިތުންނަށް މުނިސިޕަލް ޚިދުމަތް ދިނުމުގެ އިތުރުން ސަރުކާރުން ހިންގާ މަޝްރޫޢުތަކާ ވައުދުތައް ފުއްދުމުގަ ވަރަށް ފުރިހަމަކަމާއެކީގަ އެއްބާރުލުން ދޭން ހޮވާފަ ތިބޭ ނޫނީ އެގޮތަށް މަސައްކަތް ކުރަންޖެހޭ މަންދޫބުންތަކެއް. މިއަހަރަކީ، މި 2026އަކީ އަޅުގަނޑު މިދެންނެވި ފަދައިން ބަޖެޓުގަ އެ ކަނޑައެޅިފައިވާ ގޮތަށް އަޅުގަނޑު ވައުދުވެފައިވާ އުމްރާނީ ތަރައްގީގެ ނޫނިޔާ ހުރިހާ ދާއިރާއެއްގެ އިންފްރާސްޓްރަކްޗަރ މަޝްރޫޢުތަކާ އަދި އެކި ކަހަލަ ޕްރޮގްރާމްތައް ހިންގުމުގަ ވަރަށް މުހިއްމު ކީ އަހަރެއް. ވަރަށް ގިނަ ކަންކަން ބަޖެޓް ކުރެވިފައިވާ. އިޤްތިޞާދީ ގޮތުން ވެސް، އިޖްތިމާޢީ ގޮތުން ވެސް، އުމްރާނީ ތަރައްގީގެ ހުރިހާ ގޮތަކުން ވެސް. ކޮންމެ ދާއިރާއަކުން ކަމުގަ ވިޔަސް، ޞިއްޙީ ދާއިރާ ޚާއްޞަކޮށް، ތަޢުލީމީ ދާއިރާ ޚާއްޞަކޮށް، އަދި ބޯހިޔާވަހިކަމާ އެކި އެކި ދާއިރާތައް އަޅުގަނޑު ތަފްޞީލު ނުކޮށް، ހުރިހާ ވުޒާރާއަކާ ހުރިހާ ކުންފުނިތަކެއް އެކުރާ މަސައްކަތްތައް ކުރުމަށްޓަކާ އެ ތަރުތީބު ކުރެވިފައިވާ މަސައްކަތްތަކަށް މުހިއްމު އަހަރެއް. އެހެންވީމާ، އެއީ ކޮންމެ ސިޓީއެއްގަ ވެސް އެކަން ކުރުމުގަ ރައްޔިތުންގެ ފުރިހަމަ އެއްބާރުލުން ސަރުކާރަށް އަޅުގަނޑު މިކުރާ މަސައްކަތުގަ، އަޅުގަނޑުމެން މިކުރާ މަސައްކަތަށް ލިބިގެން ދާނެ ކަމަށް އަޅުގަނޑު ޔަގީން ކުރާ ކަމެއް. އާދެ، އަޅުގަނޑުމެން އެންމެ އިސްކަމެއް މިދެނީ މާތްވެގެންވާ އިސްލާމް ދީނުގެ ހަމަތަކުގެ މަތިން މި ޤައުމުގަ އިސްލާމް ދީނަށް ނަޞްރު ދިނުމަށް، އިސްލާމް ދީނުގަ ކަނޑައެޅިފައިވާ ގޮތަށް ހުރިހާ ކަމެއް ބައްޓަން ކުރުމުގަ އަޅުގަނޑުމެންގެ ސިޔާސަތުތައް ބައްޓަން ކުރަމުން. މިގޮތަށް ކުރިއަށް ގެންދާއިރުގަ އަޅުގަނޑުމެންގެ ޤައުމިއްޔަތު ހިމާޔަތް ކުރެވި، އަޅުގަނޑުމެންގެ މިނިވަންކަން ކަށަވަރު ކުރެވި، ހިމާޔަތް ކުރެވި، އަޅުގަނޑުމެންގެ ޚާރިޖީ ސިޔާސަތު ފުރިހަމަ ބައްޓަން ކުރެވިގެން ކަންކަން މިގެންދަނީ ތަރުތީބު ކުރަމުން. މިހެން ކުރިއަށް ގެންދާއިރުގަ ކޮންމެ ދާއިރާއަކުން ކުރަން ހުރި މަސައްކަތްތައް ވެސް މިގެންދަނީ ތަރުތީބު ކުރުމާއެކީގަ ކުރަމުން. ގައުމުގަ ހުރި އިޖްތިމާޢީ ބޮޑެތި މައްސަލަތައް ހައްލު ކުރުމުގަ ވެސް ގިނަގުނަ ކުރިއެރުންތައް އަޅުގަނޑު މިގެންދަނީ ހޯދަމުން. އާދެ، މިއިން ކޮންމެ ކަމެއް މި ކުރަނީ، އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ މަސައްކަތް ކުރަމުން މިގެންދަނީ، އަޅުގަނޑު އަބަދުވެސް މަސައްކަތް ކުރަން، މަސައްކަތް ކޮށްފަ ކުރިން ވެސް ވާނެ ގޮތަށް، އަދި އަޅުގަނޑު ގަބޫލު ކުރާ ސިޔާސަތާ އެއްގޮތަށް ރައްޔިތުންނާ ގާތުން، ރައްޔިތުންނާ ހަމަޔަށް ގޮސް، ރައްޔިތުން ބޭނުންވެލައްވާ ކަންތައްތައް ސީދާ ރައްޔިތުން ވިދާޅުވެގެން، ވިދާޅުވުމަށް ފުރުސަތު ދީގެން، އެ ވިދާޅުވާ ކަންކަމަށް ވީހާވެސް ފުރިހަމަޔަކަށް ސަރުކާރުގެ ނިޒާމުގެ ތެރެއިން ޤާނޫނީ ހަމަތަކުގެ މަތިން ކަންކަން ކުރުމުގެ އުސޫލުގެ މަތިން. އެގޮތަށް ރާއްޖޭގެ ހުރިހާ ރަށެއްގެ ރައްޔިތުންނާ ވެސް އިރާދަކުރެއްވިއްޔާ މިވަނީ ބައްދަލު ކުރެވިފަ. ކޮންމެ ރަށަކަށް ދެވުނު ރައްޔިތުން ބޭނުންވެލައްވާ ކަންކަން އެކި އެކި މުއައްސަސާތަކުގެ ޒަރީޢާއިންނާ ސީދާ ރައްޔިތުންގެ ފަރާތްޕުޅުން ވަނީ ވިދާޅުވެފަ. މާލޭގަ ވެސް ކޮންމެ އަވަށެއްގަ ވަކިވަކި ބައްދަލުވުންތައް ބޭއްވި ހަމަ މިގޮތަށް ވަނީ ކުރިއަށް ގެންދެވިފަ. މިއިން ކޮންމެ ބައްދަލުވުމަކުން ރައްޔިތުން ވިދާޅުވެލެއްވި ކަންކަމަކީ އެއީ ސަރުކާރުން އިސްކަން ދޭންޖެހޭނެ ކަންކަން. މި ސަރުކާރަކީ ރައްޔިތުންގެ ސަރުކާރެއް. ޕީއެންސީ މަސައްކަތް ކުރަމުން ދާނީ ރައްޔިތުންގެ ފަޅީގަ އޮވެގެން. މި ސަރުކާރު މަސައްކަތް ކުރާނީ އެ ސިޔާސަތާ އެއްގޮތަށް. އެއީ އަޅުގަނޑުމެން ގަބޫލުކުރާ ހަމަޔަކީ، އަޅުގަނޑުމެން ކޮންމެ ވަކިވަކި ފަރުދަކަށްވުރެ، އެ ފަރުދެއްގެ ވަކިވަކި މަސްލަހަތަކަށްވުރެ އަޅުގަނޑުމެން އިސްކުރަން ޖެހެނީ ޤައުމު ކަމަށް، ޤައުމީ މަސްލަހަތުކަން. ޤައުމު އިސްކޮށްގެން ކުރިއަށް ދިޔުމަކީ އަޅުގަނޑުމެން ގަބޫލުކުރާ ފަލްސަފާ. އެއީ ޤައުމަށް ހަމަޖެހުން އަންނާނެ ގޮތަކީ. މި ޤައުމަކަށް ހަމަޖެހުމެއް ނާންނާނެ، އަޅުގަނޑުމެން ކޮންމެ މީހަކީ އަޅުގަނޑުމެން ބޭނުންވާ ގޮތް ޤައުމުގެ މަސްލަހަތަށްވުރެ ކުރިއަށް ނެރޭ ބަޔަކަށް ވެއްޖިއްޔާ. އެ ފަލްސަފާ ދޫކޮށްލާ، އެ ސިޔާސަތު އެއްފަރާތްކޮށްފަ މި ސަރުކާރުން މި ކުރިއަށް މި ގެންދަނީ. އެގޮތުގެ މަތިން ކުރެވުނު އެތައް ކަމެއް ވަނީ ކުރެވިފަ. އަޅުގަނޑުމެން ގައުމުގަ ހުރި އެތައް ގިނަގުނަ ނުބައި އާދަތަކެއް ނައްތާލުމަށްޓަކާ ރައްޔިތުން ޚިޔާލާ މަޝްވަރާ ލިބިގެން އެތައް ކަމެއް އަޅުގަނޑުމެން މިވަނީ ފަށާފަ. މިސާލެއް ގޮތުގަ ދަންނަވަންޏާ، މި މާލެއަށް ބަލާއިރުގަ، މާލޭ ސިޓީގަ އަދި ބައެއް އެހެން ސަރަހައްދުތަކުގަ ވެސް އެބަ ހިނގާ އެއްވެސް ވަރަކަށް ހުއްދަ ނެތް، ދީނީ ގޮތުން ވެސް ހުއްދަ ނެތް އެތައް އަމަލުތަކެއް ހިނގާ މަސާޖް ޕާލާތައް. މިތަންތަން ބަންދު ކުރުމަކީ ހުރިހާ ސަރުކާރަކުން ވެސް ކުރާ ކަމެއް، ކޮށްފަވާ ކަމެއް ކޮންމެސް ވަރަކަށް. އެހެންނަމަވެސް އެއްވެސް ކަހަލަ އިމްޕެކްޓެއް ނާދޭ، އަސަރެއް ނާދޭ. އޭގެ އެއްވެސް ކަހަލަ ނަތީޖާއެއް ނެތް ކަމެއް. ރައްޔިތުންގެ ބައްދަލުވުންތަކުގަ ރައްޔިތުން ވަރަށް ބޮޑަށް ފާޅުކުރެއްވި މި ކަންބޮޑުވުން. އެހެންކަމުން ސަރުކާރުން އެ މަސައްކަތް، އެކަން ރަނގަޅުކުރުމަށް މަސައްކަތް އެތައް ގުނައަކަށް މައްޗަށް ޖެއްސި. މިދިޔަ ޑިސެމްބަރު މަހުގެ 9 ވަނަ ދުވަހު ހާއްސަ ހަރަކާތްތަކެއް ކަމާގުޅޭ އިދާރާތަކުން ޓާސްކް ފޯހަކުން ފެށި. ޑިސެމްބަރު 9އަކުން މިއަދަށް އެއްމަސް ގާތްގަނޑަކަށް މިވީ. ވީއިރުގަ އެއްމަސް ދުވަހުގެ ތެރޭގަ މި މާލެ ސިޓީން 104 މަސާޖް ޕާލާ ވަނީ ބަންދުކުރެވިފަ. 104 މަސާޖް ޕާލާ. މި ހާދަ ބައިވަރު ތަންތަނޭ. މިތަންތަން ހިނގީ ގައިމުވެސް މި މުޖްތަމަޢު ތެރޭގަ މިކަމަށް ފުރުސަތު އޮތީމަ. އެހެންވީމަ އަޅުގަނޑުމެން އެންމެން ވާން އެބަޖެހޭ މި ގައުމުގަ ހުރި ނުބައި އާދަތައް ނައްތާލުމުގެ ރޫހު އަޅުގަނޑުމެންގެ ތެރޭގަ އަށަގަންނަ ބަޔަކަށް ހަދާ. އެ ގައުމެއްގެ ކަންކަން އިސްލާހެއް ނުވާނެ، އެ ގައުމެއްގެ އަފްރާދުންގެ ހިތްތަކުގަ އެކަންކަން އިސްލާހު ކުރުމުގެ ޚިޔާލާތެއް ނެތިޔަކަށް، ނިޔަތެއް ނެތިޔަކަށް. އަޅުގަނޑު ޔަގީން ކުރަން ގޮތަކީ، ޔަގީން ކުރާ ގޮތަކީ، އަޅުގަނޑު އެންމެންނަކީ ވެސް މާތްވެގެންވާ އިސްލާމް ދީނަށް ތަބާވެފައިވާ މުސްލިމުންނަށް ވާއިރުގަ، ސައްތަ ސައްތަ އިސްލާމް ގައުމަކަށް ވާއިރުގަ، އަޅުގަނޑުމެން ތެރޭގަ ހުރިހާ އާދަތަކެއް ހުންނަން ވާނީ އިސްލާމީ ހަމަތަކުގެ މަތީން ކަމަށް. އެހެންވީމަ 104 މަސާޖު ޕާލާ ބަންދުކުރުނީ އެތައް ބައެއްގެ އެއްބާރުލުމާ އެކީގަ. އަޅުގަނޑުމެން މިހާތަނަށް މުއައްސަސާތަކުން ކުރި މަސައްކަތުން، ކަމާ ގުޅޭ މުއައްސަސާތަކުން ކުރި މަސައްކަތުން ފާހަގަވެފަ ހުރި އަދި މިއަށްވުރެ ގިނަ ތަންތަން އެބަ ހުރި އަދިވެސް ބަންދު ކުރަން ޖެހޭ. 200 އެތައް ތަނެއް އެބަ ހުރި. 200 އެތައް ތަނެއް މި މާލެ ސިޓީގެ ކަން. އެހެންވީމަ 109 ތަން ބަންދު ކުރަން. އެހެންވީމަ ކުރިއަށް އޮތް ކުޑަ ދުވަސްކޮޅެއް ތެރޭގަ އެތަންތަން އެ ހިންގާ ފަރާތްތަކުން އެތަންތަން އަމިއްލަ ބަންދުކޮށް ނުގަވާއިދެއް ކުރާ ހުރިހާ ކަމެއް ހުއްޓާލާ، ޓޫރިސްޓް ވިސާގަ ގެނެސްތިބި ބިދޭސީން އަމިއްލައަށް ފޮނުވާލާގެން ނަމަވެސް މިތަންތަން އަމިއްލައަށް ބަންދު ކުރުމަކީ އެންމެ ރަނގަޅު ގޮތް. މިފަދަ އެތައް ކަމެއް މި ކުރިއަށް މި ގެންދަނީ ގައުމުގަ ހުރި މައްސަލަތައް ހައްލު ކުރުމުގަ. ނުގަވާއިދުން އުޅޭ ބިދޭސީންގެ މައްސަލަ ހައްލު ކުރުމުގަ އަޅުގަނޑު ނޮވެމްބަރު 14 ވަނަ ދުވަހު ބޭއްވި ޖަލްސާގަ ތަފްސީލް މައުލޫމާތު ހިއްސާކުރިން. އެ ދުވަހާ ހަމަޔަށް ކިތައް ބިދޭސީންކަން އަޅުގަނޑުމެންނަށް ސިސްޓަމަށް ވެއްދިފަ ވަނީ، ނޫނީ މައުލޫމާތު ނެގިފަ ވަނީ، ބަޔޯމެޓްރިކްސް. އަދި ނޮވެމްބަރު 17 ވަނަ ދުވަހުން ފެށިގެން، ނޮވެމްބަރު 15 ވަނަ ދުވަހުން ފެށިގެން މިއަދާ ހަމަޔަށް އައިރުގަ އަޅުގަނޑު އެދުވަހު ދެންނެވި ފަދައިން، ބަޔޯމެޓްރިކްސް ނުދީ ނޫނިއްޔާ މައުލޫމާތު ލިބިފަ ނުވާ ދެން މަގުމަތީގަ އުޅޭ ނުގަވާއިދުން އުޅޭ ބިދޭސީން ފެނިއްޖާ ފޮނުވާލާނެ، ޑިޕޯޓް ކުރާނީއޭ. އެދުވަހަށްފަހު މިއަދާ ހަމަޔަށް އައިރުގަ މިގޮތުން 362 ބިދޭސީން ވަނީ ޑިޕޯޓް ކުރެވިފަ. މަގުމަތިން ފެނިގެން އެއްވެސް މައުލޫމާތެއް ނުދީ، ފިލާގެން ނޫނީ އެކި ގޮތަށް އުޅެމުން ދިޔަ 362 ބިދޭސީ ފޮނުވާލެވިއްޖެ. މި ގައުމުގަ މި މައްސަލަ ހައްލު ކުރުމުގަ އެންމެ ގިނަ މަސައްކަތް އަޅުގަނޑުމެން މި ކުރަމުން މިއައީ. މިދިޔަ ދެ އަހަރު ދުވަހު ތެރޭގަ އެތައް މަސައްކަތެއް ކުރެވިއްޖެ. އަދި ރިޕެޓްރިއޭޓް ކުރެވުނު މީހުންނާ އެކީގަ މިދިޔަ ކުޑަ ދުވަސްކޮޅުގެ ތެރޭގަ 17 ނޮވެމްބަރުން ފެށިގެން މިއަދާ ހަމަޔަށް 922 ބިދޭސީން ފޮނުވާލެވިއްޖެ. 922 މީހުން މި ކުޑަ ދުވަސްކޮޅުގެ ތެރޭގަ. އަޅުގަނޑުމެން މި މަސައްކަތް ކުރަނީ އިޚްލާޞްތެރިކަމާއެކީގަ މި ގައުމުގަ ހުރި ބޮޑެތި މައްސަލަތައް ހައްލުކުރުމުގަ. މައިގަނޑު މައްސަލަތަކަކަށް މިހިރީ އިޖްތިމާޢީ ގޮތުން ބަލާފިއްޔާ، ނުގަވާއިދުން އުޅޭ ބިދޭސީންނަށް، އަދި ގަވާއިދުން ހުއްދަ ލިބިގެން އުޅޭ ބިދޭސީން ވިޔަސް ކުރަމުންދާ އެކި ކަހަލަ ނުގަވާއިދު މަސައްކަތްތަކާ ގުޅިފަވާ ބިދޭސީންނާ ގުޅޭ މައްސަލަތަކާ، ޑްރަގާ ގުޅިފަވާ މައްސަލަތަކާ، އަދި އެއާ ގުޅިގެން ހިނގާ އެކި ކަހަލަ ނުގަވާއިދުން ހިނގާ ކަންކަން، މާރާމާރީއާ މި ހުރިހާ ކަމެއް. މީ ކޮންމެ ދުވަހަކުން ފެންނަމުން ދިޔަ ކަންތައްތަކެއް. ޑްރަގާ ގުޅޭ ގޮތުން ވެސް ދުވަހަކުވެސް މި މައްސަލައިން ހައްލެއް ގެނައުމަށް އެކަށީގެންވާ ކަންތައްތަކެއް ކުރެވިފަ ނުވާ ކަމެއް އެއީ. އެހެންނަމަވެސް އަޅުގަނޑުމެން މިހާރު މިވަނީ ޤާނޫނަށް އިސްލާހު ގެނެސް، ޤާނޫނަށް އިސްލާހު މި ގެނެސް މިހާރު މިވަނީ އަޅުގަނޑު އެދުވަހު އިއުލާނު ކުރި ގޮތަށް ތަސްދީޤު ކޮށްފަ. މިހާރު ވަކި އަދަދަކަށްވުރެ ގިނައިން އެ ޤާނޫނެއް ބުނެފަވާ ގޮތާ ޚިލާފަށް ރާއްޖެއަށް ޑްރަގު އެތެރެކޮށް ވިއްކާފިނަމަ، ޓްރެފިކް ކޮށްފިއްޔާ މަރުގެ އަދަބު ލިބޭނެ. މަރުގެ އަދަބު ދިނުމަކީ އެއީ އަޅުގަނޑުމެން ކުރަން ބޭނުންވާ ކަމެއް ނޫން މި ގައުމު އެއްވެސް ވަރަކަށް. އެއީ އިސްތިސްނާ ހާލަތެއްގަ އެކަން ކުރަން ޖެހިއްޖިއްޔާ، މި ގައުމުގަ މިއޮތް ވަބާ ހައްލު ކުރުމަށްޓަކާ ކުރަން ޖެހިފައި ކަމެއް، ކުރަން ޖެހޭ ކަމެއް. އެހެންވެ އެ އަދަބު ޤާނޫނުގަ މި ހިމެނީ. އަޅުގަނޑު އުއްމީދު ކުރަނީ އަދި ޔަގީން ކުރަނީ އެ އަދަބު ދޭން ޖެހޭނެ ހާލަތަށް އެއްވެސް ފަރާތެއް އަމަލު ނުހިންގާނެ ކަމަށް. އަޅުގަނޑުމެން އެއްވެސް ރައްޔިތަކު ބޭނުމެއް ނުވާނެ މި ގައުމުގަ ޑްރަގް ޓްރެފިކިން ހިނގާކަށެއް. އެހެންވީމަ މި ހުރަސްތައް މި ލަނީ އޭގެ ބޭނުމުގަ. މިކަހަލަ މުހިއްމު މަސައްކަތްތަކެއް މި ކުރަނީ އިޚްލާޞްތެރިކަމާއެކީގަ މި ގައުމުގަ މިހިރަ ބޮޑެތި މައްސަލަތައް ހައްލު ކުރުމަށްޓަކާ. މިގޮތަށް ލިސްޓު ކުރަން ވެއްޖިއްޔާ އެތައް ކަމެއް އިރާދަކުރެއްވީތީ އަޅުގަނޑުމެން ހުރިހާ ރައްޔިތުން އެއްބާރުލުމާއެކީގަ ކުރަމުން މިއައީ. ކޮންމެ ދާއިރާއަކަށް ބެލި ނަމަސް އެގޮތަށް އެތައް ކަމެއް އެބަހުރި. މި ކޮންމެ ކަމެއް އިތުރު ހަރުފަތަކަށް ރަނގަޅު ކުރުމަށްޓަކާ އެތައް ކަމެއް ކުރުމުގަ ރައްޔިތުންގެ ފުރިހަމަ އެއްބާރުލުން ލިބިގެން ކުރިއަށް ގެންދެވޭނެ. ކައުންސިލް އިންތިޚާބު އެހެންވީމަ މުހިންމުވަނީ އެ ބޭނުމަށް. ރަށްރަށުގަ ކުރަން ހުރި ކަންކަމުގަ މިސާލެއް ދަންނަވާފާނަން. އަޅުގަނޑުމެންގެ ގައުމުގަ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ތަރުހީބު ދީގެން އިޤްތިޞާދު ކުރިއެރުމަށްޓަކާ ޓޫރިޒަމް ދާއިރާއިން އެކި ކަހަލަ ފުރުސަތުތައް މި ދެނީ. ލޯކަލް ޓޫރިޒަމަކީ އަޅުގަނޑުމެންގެ ސިޔާސަތު ތެރޭގަ ހިމެނޭ ކަމެއް. އެކަމަށްޓަކާ އެތައް ކަމެއް މަގުފަހި އެބަ ކުރަން. ރަށްރަށުގަ ޑޮލަރު އޭޓީއެމްތައް ބަހައްޓަން ވެސް އަޅުގަނޑުމެން ނިންމީ އެހެންވެގެން. އަޅުގަނޑު އިއުލާން ކުރިން 75 އިތުރު އޭޓީއެމް، ޑޮލަރު އޭޓީއެމް ބަހައްޓާނަމޭ ކުރިއަށް އޮތް މާޗް މަސް ނިމެން ވާއިރަށް. އެކަން އެބަ ހިނގާ. އެކަން ވެސް މި ކުރަނީ އެ މަގުފަހިކަން ހޯދަދޭން. އެކަމަކު، އިޖްތިމާޢީ ލެވެލްއެއްގަ ރަށްރަށުގަ އެބަ ހިނގައޭ، ރައްޔިތުންގެ ކިބައިން އަޅުގަނޑު ކުރި ދަތުރުތަކުގައި ދީނީ ގޮތުންނާ، އަޚްލާޤީ ގޮތުންނާ، އިޖްތިމާޢީ ގޮތުން ހިނގަން ނުޖެހޭ ކަންތައްތައް. މިކަންކަން ރަނގަޅު ކުރުމުގަ ގަވާއިދުތައް އަޅުގަނޑުމެން މި އިސްލާހު ކުރަނީ. ކަމާ ގުޅޭ ގަވާއިދު. ރަށު ތެރޭގަ ޓޫރިސްޓުން އުޅޭއިރުގަ ހުންނަން ޖެހޭނެ މިންގަނޑުތަކަކާ މިކަންކަން މިހާރު އޮތް ގަވާއިދަށް އިތުރު އިސްލާހުތައް ގެނައި. ގެނެސް ދާދި އަވަހަށް ގެޒެޓް ކުރެވިގެން ދާނެ. އެހެން ނަމަވެސް، މިކަންކަން ތަންފީޒު ކުރުމުގަ ފުލުހުންގެ މުއައްސަސާއެއް ކަމުގަ ވިޔަސް، އަދި ޓޫރިޒަމް މިނިސްޓްރީއެއް ކަމުގަ ވިޔަސް، ޑޭލީ، ޑޭ ޓު ޑޭ އެއްބާރުލުން ދޭން ޖެހޭ ފަރާތެއް ކޮބާތޯ؟ ކައުންސިލް. ކައުންސިލުން. އެހެން ނަމަވެސް، ބައެއް ރަށްރަށުގަ މިހާރު ވާގޮތަށް ކަންކަން ވާން އަޅުގަނޑުމެން ފުރުސަތު ދީފިއްޔާ، ވާނެ ގޮތަކީ އެކަންކަން އިސްލާހެއް ނުވާނެ. އަޅުގަނޑުމެންގެ ތެރެއިން، އަޅުގަނޑުމެންގެ ހިތުގެ ތެރެއިން އަންނަންވީ މި ޖެނުއިން، އިޚްލާޞްތެރި، ސިންސިއަރ ވިސްނުން ނޫނިއްޔާ އެ ނިންމުން، އެ އަޒުމް އަޅުގަނޑުމެންގެ ތެރޭގަ ފުރުސަތުތަކެއް ނުދޭނަމޭ، ގައުމުގަ ގޯސް މަގުން ކަންކަން ދާކަށް، އަދި ސަރުކާރުން ރަނގަޅު މަގުން ކަންކަން ގެންދަން ބޭނުންވާއިރުގަ އެކަމަށް ފުރިހަމަ އެއްބާރުލުމެއް ތިމަންނަމެން ދޭނީ. އެ ވިސްނުން. އެހެންވީމަ ކައުންސިލްތަކުގެ އަތްމައްޗަށް މި އަންނަނީ މިއިން ކޮންމެ ރަށެއްގަ މިދެންނެވި ގޮތަށް ލޯކަލް ޓޫރިޒަމްގެ ކަންކަން ހިނގާ ރަށްރަށުގަ އެ ގަވާއިދު ތަންފީޒު ކުރުމުގެ އެއްބާރުލުން ދޭން. އަޅުގަނޑުމެން ކޮންމެ ރަށެއްގަ އެބަ ހަދަން، ދާދި އިހަށްދުވަހު ކެބިނެޓުން މި ނިންމީ މިކަމަށް ޚާއްޞަ އޮފީހެއް. އެ އޮފީސް ހިންގަން ވެސް މި ހަވާލު ކުރަނީ އަޅުގަނޑުމެން ނިންމި އެގޮތަށް ކައުންސިލްތަކަށް. އެއީ ކައުންސިލްތައް އަޅުގަނޑުމެން ގަބޫލު ކުރާ ވަރަށް މުހިއްމު ސިޔާސަތެއް ލާމަރުކަޒީ ސިޔާސަތަކީ. އަޅުގަނޑު އެ ނިޒާމެއްގެ ތެރޭގަ އުޅުނު ނިޒާމް، މާލޭގެ ލޮބުވެތި ރައްޔިތުން އަޅުގަނޑަށް އެ އިތުބާރު ކުރައްވާ އެ ނިޒާމްގަ އުޅުމަށް ފުރުސަތު ދެއްވަން އުޅުނު ނިޒާމެއް އެއީ. އަޅުގަނޑު ފުރިހަމަ ގަބޫލު ކުރާ ނިޒާމް. އެހެންވީމަ ލާމަރުކަޒީ ނިޒާމްގެ ތެރެއިން ކުރިއަށް ގެންދިއުމަށްޓަކާ މި މުހިއްމު ޒިންމާސް މި ހަވާލު ކުރަނީ ކައުންސިލްތަކަށް. އެހެން ނަމަވެސް، ސަރުކާރަށް މިކަމުގަ މި ސިޔާސަތު ތަންފީޒު ކުރުމުގެ އިދިކީލަ ގޮތެއްގަ، ސިޔާސީ ގޮތެއްގަ، އެކި ކަހަލަ އުނދަގޫތައް ކުރިމަތިކޮށް ރައްޔިތުންނަށް އޭގެން އެކި ކަހަލަ ގެއްލުން ވާނެ ގޮތަށް ކަންކަން ކުރާ ކައުންސިލްތައް އުފެދިގެން އައިއްސިޔާ، އެއީ އަޅުގަނޑުމެންނަށް ދާންވާ މިސްރާބަށް ދިޔުމަށްވެސް ހަމައެކަނި ހުރަސް އެޅެނީކީ ނޫން. އެތައް ތަނެއް މަޑުޖެހި ފަހަތަށް ދަނީ. މިހިރަ މުހިއްމު ކަންކަން ރަނގަޅު މަގުން ގެންދިޔުމުގަ ފަހަތަށް އެ ދަނީ. ހަމަ އެހެން އެކަންޏެއް ނޫން، ކަންކަން ހުރީކީ ބައެއް އެހެން ދިމަދިމާލުގަ. މިހާރުވެސް މިއަދުވެސް އަޅުގަނޑު ބަލާލިއިރުގަ، އިނގޭތޯ، މިއަދުވެސް އަޅުގަނޑު ބަލަން އެކި އެކި މަޝްރޫޢުތައް ހިނގާ ގޮތް، އެކި އެކި މަޝްރޫޢުތައް އެކި ދާއިރާތަކުން ކުރިއަށް ގެންދިއުމުން ދިމާވެފަ ހުރި ދަތިތައް ބަލާލިއިރުގަ، މިއަދުވެސް އަޅުގަނޑަށް ލިބުނު ލިސްޓެއްގަ އެތައް ރަށެއްގަ މީގެ މަހެއް ދެމަހެއް ނޫނީ ތިންމަސް ކުރިން ސޮއިކޮށްފަ ހުރި ބައެއް މަޝްރޫޢުތަކަށް ފަށާނުގަނެވިގެން އުޅެނީ ކީއްވެތޯ ބަލާލިއިރުގަ، ބިން ހަވާލު ނުކޮށްގެން. ކައުންސިލުންނޭ ބިން ހަވާލު ކުރަނީ. ކޮން ކަމަކަށްތޯ؟ މިސްކިތް އަޅަން، ސްކޫލުގެ އެކްސްޓެންޝަން ހަދަން، ނޫނީ ހެލްތު ސެންޓަރުގެ ކޮންމެސް ކަމެއް ކުރަން، ނޫނީ އެކަހަލަ ކޮންމެސް ކަމަކު ސްޕޯޓްސް މަޝްރޫޢު ހިންގަން، ބިން ހަވާލު ނުކޮށްގެން. ކައުންސިލުން ކުރަންޖެހޭ ކަމެއް. ކޮން ބަޔަކަށްތޯ ގެއްލުން މި ވަނީ؟ އެ ރަށުގެ ރައްޔިތުންނަށް. އަޅުގަނޑުމެން ބޭނުމެއް ނޫން އެހެން ވާކަށެއް. އެކަން ރިޕީޓް ވާކަށް، ކޮންޓިނިއު ވާކަށް، ކުރިއަށް ދާކަށް. ދެން އެގޮތަކަށް ރައްޔިތުން އަތްޕުޅަށް މި އަންނަނީ އެ އިޚްތިޔާރު، އެ ބާރު، އެ ފުރުސަތު ޤާނޫނީ ގޮތުން ކުޑަ ދުވަސްކޮޅެއްގެ ތެރޭގަ. އަޅުގަނޑު ބޭނުން ވަރަށް ބާރަށް، ވަރަށް، ވަރަށް ހަލުއި ކަމާއެކީގަ ކުރިއަށް އޮތް އަހަރު، މި ފެށޭ އަހަރު ކައުންސިލް އިންތިޚާބަށް ފަހު ދެން ބާކީ އޮތް މުއްދަތުގަ އެތައް މަޝްރޫޢުތަކެއް ބާރު ސްޕީޑުގަ އެތައް ސިޔާސަތުތަކެއް ހިންގަން. އެކަންކަން ކުރެވޭނީ ރައްޔިތުންނަށް ކޮންމެ ދުވަހަކު ޚިދުމަތް ކުރުމަށްޓަކާ ރައްޔިތުން އެ ޒިންމާ ހަވާލު ކުރާ މީހުން އެކަން ކުރަން އެއްބާރުލުން ދޭކަން ވަންޏާ. މިހެން ލިސްޓު ކުރަންޏާ އެތައް ކަމެއް އެބަހުރި. އެތައް ކަމެއް އެބަހުރި ލިސްޓު ކުރެވިދާނެ. އެހެންވީމަ އަޅުގަނޑު ޖުމްލަ ގޮތެއްގަ އެވާހަކަ މި ފާހަގަކޮށްލީ އެ ބޭނުމަށްޓަކާ. ސަރުކާރުން އިރާދަކުރެއްވިއްޔާ ވަރަށް، ވަރަށް އިސްކަންދީގެން ކޮންމެ ރަށެއްގަ މިދިޔަ ދަތުރުތަކުގެ ތެރޭގަ އަޅުގަނޑުމެން ފެށި މަސައްކަތްތަކާ އަދި އެހެން މަސައްކަތްތައް ވެސް މިއަހަރަށް ބަޖެޓް ކުރެވި ކަންކަން ވެސް ގެންދިޔުމަށް ބުރަ މަސައްކަތްތަކެއް ކުރާނެ. އެހެންނަމަސް އެކަންކަމަށް ބުރެކި ޖައްސާ، އެކަންކަން ކުރުމަށް ހުރަސްއަޅާނެ ބަޔަކު ހޮވުމަކީ އެއްގޮތަކަށް ވެސް އަޅުގަނޑު ހިތުން ވިސްނުންތެރި ގޮތަކަށް ނުވާނެ. ކައުންސިލްތަކަކީ ސަރުކާރު ޖަވާބުދާރީ ކުރާކަށް އޮންނަ މުއައްސަސާއެއް ނޫން، ޤާނޫނީ ގޮތަކުން ވެސް. ސަރުކާރު ޖަވާބުދާރީ ކުރަން ކައުންސިލަށް މީހުން ހޮވަން ކެމްޕޭން ކުރާކަމަށް ވަންޏާ، އެއީ ފުރަތަމަވެސް ނުބައި ސިގްނަލެއް. ރައްޔިތުން ވިސްނަން ޖެހޭ ސިގްނަލެއް އެއީ. އެއީ ކީއްވެތޯ؟ ޤާނޫނީ ހަމަތައް ބުނާ ގޮތުގަ، ޤާނޫނީ ނިޒާމުގަ ވަރަށް ސާފުކޮށް ލިޔެފައި އޮތީ ސަރުކާރު ޖަވާބުދާރީ ކުރާނީ ކޮން ބައެއްކަން. ކައުންސިލަކީ ތިން ބާރު ވަކިވެފައި ނިޒާމެއްގަ ވެރިކަން ހިންގުމުގެ ބާރުގެ ތެރޭގަ ހިމެނޭ ފަށަލައެއް. ވެރިކަން ހިންގުމުގެ ބާރުގެ ތެރޭގަ ހިމެނޭ ފަށަލައެއް. ސަރުކާރުގެ ސިޔާސަތުތައް ތަންފީޒު ކުރަން އެ ހަވާލުކުރާ މަސައްކަތްތަކަށް އެހީތެރިކަން ދޭން ރައްޔިތުން ހޮވާފަ ތިބޭ މަންދޫބުންތަކެއް ޑޭލީ ހުންނަ މުނިސިޕަލް ކަންކަން ރަށްވެހިކަމުގެ ޚިދުމަތް ދިނުމުގެ އިތުރަށް ދެން ހުންނަނީ ތަރައްގީގެ މިކަހަލަ ކަންކަމުގެ އެއްބާރުލުން ދިނުން. އެހެން އެކަން ކުރުން ހޮވާ ބައެއް އެއީ. ސަރުކާރު ޖަވާބުދާރީ ކުރަން ހޮވާ ބައެއް ނޫން. މިހެން މި ދަންނަވާލަން މި ޖެހުނީ އަޅުގަނޑަށް ކޮންމެސް ވަރަކަށް ނޫސްތަކުން ވެސް ފެނޭ، ބައެއް ކެމްޕޭންތަކުގަ ހެޑްލައިންތަކުގަ ފެނޭ، ސަރުކާރު ޖަވާބުދާރީ ކުރަން ތިމަންނަމެން ހޮވާށޭ. ފުރަތަމަ ވެސް އޭރުން އެހިސާބުން އެރަށެއްގެ އެ ސިޓީއެއްގެ މަސައްކަތްތައް ހުއްޓޭނީ ނޫންތޯ؟ ޖަވާބުދާރީ ކުރުމުގެ ނިޔަތުގަ އިޚްލާޞްތެރި މަސައްކަތެއް ނޫން ހިނގާނީކީއެއް. ހިނގާނީ ސިޔާސީ މަސައްކަތް. ސިޔާސީ ގޮތުން ސަރުކާރުގެ މަސައްކަތް ހިފަހައްޓަން، ރައްޔިތުންނަށް ވެފަހުރި ވައުދުތައް ފުއްދުނަ ނުދީ، ހިފެހެއްޓެން އޮތް ގޮތަކަށް ހިފަހައްޓަން މަސައްކަތް ކުރާނެ. އެއީ އަޅުގަނޑު ބޭނުންވާ ގޮތެއް ނޫން. އަޅުގަނޑު ބޭނުންވަނީ މި ގައުމުގެ ތަރައްގީ ވަރަށް ބާރު ސްޕީޑުގަ ހިނގަން. ގައުމުގެ ހަމަޖެހުން ގާއިމްވެ، ގައުމުގެ ތަރައްގީ އަޅުގަނޑު ރައްޔިތުންނަށްޓަކާ ވައުދުވެ، ރައްޔިތުން އެ ވައުދުތައް ފުއްދުމަށް އަޅުގަނޑަށް އިތުބާރުކޮށް ދީފަ މިވާ ޒިންމާ އަދާ ކުރުމުގަ ބާރު ސްޕީޑުގަ ދާން ބޭނުންވަނީ. އެކަން ކުރުމުގަ މިހާތަނަށް ރައްޔިތުން އަޅުގަނޑަށް ދެއްވާފަވާ އިތުބާރަށްޓަކާ ހިތުގެ އެންމެ ފުންމިނުން އަބަދު ޝުކުރު އަދާކުރަން. އެހެންވީމަ، ކުރިއަށް މި ކައުންސިލް އިންތިހާބު އެތައް ގުނައަކުން މި މުހިންމުވަނީ މި ބޭނުމަށްޓަކާ، މި އިޚްލާޞްތެރި ބޭނުން ފުއްދުމަށްޓަކާ. އަޅުގަނޑަށް ފުރިހަމަ ޔަގީންކަން އެބަ އަދި ރައްޔިތުންނަށް އަޅުގަނޑު ފުރިހަމަ ޔަގީންކަން ދެން. އަޅުގަނޑު ވީ ހަމަ ހުރިހާ ވައުދެއް އިރާދަކުރެއްވިއްޔާ ފުއްދޭނެ. ފުއްދުމުގަ ރައްޔިތުންގެ މި ބައިވެރިވުން އަޅުގަނޑު ބޭނުންވަނީ. އެންމެ މުހިންމު ބޭނުމަކީ ރައްޔިތުން ފުއްދަން އަޅުގަނޑު ކިބައިން އެދިފަ ބޭނުމަކީ ބޯހިޔާވަހިކަމުގެ މައްސަލަ ހައްލުކުރުން، އެ ބޭނުން ފުއްދަދިނުން، އެކަން ކޮށްދިނުން. މި މާލެއަށް ބަލާއިރުގަ، މާލޭގަ މި މައްސަލަ އެންމެ ބޮޑީ. މާލޭގަ އެތައް އަހަރުތަކެއް ވެގެން މިދިޔައީ، އެކަށީގެންވާ ވަރާ ގާތަށްވެސް މިކަމަށް ރަނގަޅު ކަމެއް ކުރެވިފަ ނުވާ. އެހެންނަމަސް އެކަން ހައްލުކުރުމަށްޓަކާ އަޅުގަނޑު މިވަނީ އިރާދަކުރެއްވިއްޔާ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ފަށާފަ. އަޅުގަނޑުމެންނާ ހަވާލުވިއިރުގަ ރައްޔިތުންނަށް ގޯތިތައް ދޭން ލިސްޓުކޮށްފަ ގެޒެޓްކޮށްފަ ހުރި އެތައް ބަޔަކަށް ނުދީ ހުރި ގޯތިތައް ހަވާލުކުރުމަށްޓަކާ ހިއްކަންޖެހޭ ބިންތައް ހިއްކަމުން އެދަނީ. މިސާލަކަށް ހުޅުމާލެ ފޭސް 3 ހިއްކާ ދާދި ކުޑަ ތަންކޮޅެއް މިހާރު ނުނިމި އޮތީ. އެދަނީ ހަމަ އެއްވެސް މަޑުޖެހުމެއް ނެތި ދެ ޑްރެޖަރަކުން އެއްފަހަރާ ހިއްކަމުން. ހަމަ ނިމޭ ތަނުން އިރާދަކުރެއްވިއްޔާ ދެން އެމީހުން ހަމަ އަޅުގަނޑު ކުރިން އިޢުލާން ކުރި ގޮތަށް ގިރާވަރުފަޅު ހިއްކަން ފަށާނެ. އެހެންވީމަ މި މާލެ ކައިރިން ގޯތި ދީފަ ހުރިހާ ތަނެއްގެ ވެސް ގޯތިތައް ހަވާލު ކުރުމުގަ އެއްވެސް ކަހަލަ އެއްވެސް އިޝޫއެއް ނެތި އެކަން ވެސް އެދަނީ މިހާރު ރަނގަޅަށް ބާރަށް. ހަމައެކަނި ލަސްވި ލަސްވުމަކީ ވެސް ކުރީގަ ހަދާފަ އެކި އެކި ކަހަލަ މައްސަލަތައް ހުރި، ރައްޔިތުންނަށް އެތައް ގެއްލުމެއްވާ ގޮތަށް ހުރި އެގްރިމަންޓްތައް، މިދެންނެވި ކޮންޓްރެކްޓަރުންނާއެކީ ބިން ހިއްކުމުގަ ހަދާފަ ހުރި އެގްރިމަންޓްތައް ބާތިލް ކުރުމުގަ ނެގި ޓައިމްތަކެއް ނެގި، މިހާރު އެކަން ހައްލު ކުރެވޭ މަސައްކަތް ހިނގަނީ. ފްލެޓްތައް ވެސް އެވަނީ މިހާރު ހަވާލު ކުރެވިފަ 4000 ފްލެޓް. އެ ތަންތަނަށް ވެސް މީހުން ވަންނަން ފަށާ އެކަން ވެސް އެދަނީ ކުރިއަށް. އަޅުގަނޑުމެން އިތުރަށް ގޯތި ދިނުމަށާ، އިތުރަށް ފްލެޓް އެޅުމަށްޓަކާ ވެސް މިވަނީ މަސައްކަތްތަކެއް ފަށާފަ. އެނގިވަޑައިގަންނަވާނެ ފަދައިން މި މާލެ ކައިރިން ބްރިޖުން ގުޅާލެވޭ ހިސާބުގަ ހުރި ހުރިހާ ތަނެއް މިހާރު ހިއްކުމުގެ ކަންތައް އެދަނީ. ދެން އުތުރު ތިލަފަޅު ވެސް އިރާދަކުރެއްވިއްޔާ ހިއްކުމުގެ މަސައްކަތް އަޅުގަނޑު ދެންނެވި ގޮތަށް ފެށިގެން ދާނެ. އެތަނުން ވެސް ހަމަ ގޯތި ދިނުމާ ފްލެޓް ދިނުން އޮންނާނެ ކުރިއަށް. ދެން މިތާ ކައިރީގަ އިތުރު ފަޅެއް ބްރިޖަކުން ގުޅާލެވޭ ހިސާބު ނެތީމަ، ދެން އަޅުގަނޑު މި ހިއްކަން މި ފެށީ ރަސްމާލެ. އެއީ އެންމެ ގިނަ ރައްޔިތުންނަށް އެންމެ ގިނަ ގޯއްޗާ ފްލެޓް ދެވޭނެ ތަން. އެހެން އެކަމަށްޓަކާ ވެސް ބާރު ސްޕީޑުގަ މަސައްކަތް ދަނީ ކުރިއަށް. ހަމަ އިރާދަކުރެއްވިޔާ ކުރިން ވެސް އަޅުގަނޑު ދެންނެވި ފަދައިން މާޗް މަހުގެ ނިޔަލަށް ނޫނީ އޭޕްރީލް މަހުގެ ތެރެއަށް ދާއިރުގަ އެތަން އެއްކޮށް ހިއްކާ ނިމޭނެ. ނިމެންވާއިރަށް އަޅުގަނޑުމެން މިހާރު މި ހުޅުވާލަނީ ގޯއްޗާ ފްލެޓަށް އެޕްލައި ކުރަން. ރަސްމާލެން ވިޔާ ގޯތި، ދެން އަދި ހުޅުމާލޭގެ ފޭސް ތިނެއްގަޔާ، ވިލިމާލޭގަޔާ މިއަޅާ، ހުޅުމާލޭގެ ފޭސް ދޭއްގަޔާ، ހުޅުމާލޭގެ ޖުމްލަކޮށް އަޅާ ގާތްގަނޑަކަށް 2700 ފްލެޓަށް މިވަގުތަށް ސޮއިކުރެވުނީ ބީއެމްއެލްއާ އެކީގަ. އަދި ވިލިމާލޭގެ 300 ފްލެޓް، އަދި އިތުރު 4500އެއްހާ ފްލެޓް އެކި ތަންތަނުގެ އެޅުން މަސައްކަތް އެކި މަރުހަލާގައި ދަނީ. ގާތްގަނޑަކަށް 7900 ވަރަކަށް ފްލެޓް އެއަށްވެސް މި ހުޅުވާލަނީ. 15,000 ގޯއްޗަށް ގާތްގަނޑަކަށް 80އެއްހާ ފްލެޓަށް. އެ މި ހުޅުވާލަނީ 15 ޖެނުއަރީގަ މިހާރު ހައުސިން މިނިސްޓްރީން ތައްޔާރުވަމުން އެދަނީ. މީ މި މާލޭގަ އޮތް އެންމެ ބޮޑު މައްސަލައެއް ހައްލު ގެނައުމަށްޓަކާ ފެށޭ އެންމެ ބޮޑު މަސައްކަތް. އަޅުގަނޑު މިކަން ކުރާކަށް މަޑެއް ނުކުރަން ދައުރުގެ ހަތަރުވަނަ އަހަރާ ހަމަޔަކަށް. ނޫނިޔާ ފަސްވަނަ އަހަރަކާ ހަމަޔަކަށް. މީ އެންމެ ބޮޑު މައްސަލަވީމަ، އެންމެ އިސްކަމެއް ދީގެން އެންމެ އަވަހަށް ހައްލު ކުރަން މަސައްކަތް ފަށާފަ މިއޮތީ. މިހާރު މި ހުޅުވާލާ ފުރުސަތުގަ 15,000 ގޯތި މި މާލޭގަ ދިރިއުޅޭ ރައްޔިތުންނަށް ލިބިގެން ދާއިރު އަޅުގަނޑު ހިތުން ގޯތީގެ މައްސަލަ ހަމަ ގާތްގަނޑަކަށްހެން އޮންނާނީ ހައްލުވެގެން ގޮސްފަ. އެންމެ ފުރަތަމަ ބޯހިޔާވަހިކަން ބޭނުންވާ، ގޯތި ބޭނުންވާ އެންމެންނަށް، އަދި ފްލެޓް ބޭނުންވާ އެންމެންނަށް. އެގޮތުން ބަލާއިރުގަ މި 15,000 ގޯތީގެ ތެރެއިން މާލެ އުފަން މާލެ ރައްޔިތުންނަށް 7,000 ގޯތި އެބަދެން. ދަފްތަރުގަ ޖެހިފައިވާ މީހުންނަށް 1,000 ގޯތި، ފަހުން މާލޭގެ ރަށްވެހިކަމުގެ ރަޖިސްޓްރީގަ ޖެހިފައިވާ މީހުންނަށް 2,000 ގޯތި، މާމުޅެފައިވާ ފަރާތްތަކަށް 500 ގޯތި، މާލޭގަ ދިރިއުޅޭތާ 15 އަހަރު ވެފައިވާ އެހެން ރަށްރަށުގެ ރައްޔިތުންނަށް 3,000 ގޯތި، އަދި ހަނި ގޯޅިތަކާ މިކަހަލަ ތަންތާ ހުންނަ އިމާރާތް ކުރުމަށް ލޯނު ހޯދުމުގެ ދަތިތަކަން ހުރި ގޯތިތައް ދޫކޮށްލާފަ، ގޯތި ބަދަލުކުރަން ބޭނުންވާ ފަރާތްތަކަށް ކަނޑައަޅާފައިވާ 1,500 ގޯއްޗަކީ ޖުމްލަ 15,000 ގޯތި. މި 15,000 ގޯތި މީ ކަށަވަރުކަމާއެކީ އިރާދަކުރެއްވިއްޔާ ޔަގީންކަމާއެކީ ލިބިގެންދާނެ ގޯތިތަކެއް. މިކަމުގެ ބޮޑު މަސައްކަތް މި ކުރެވިގެން ދަނީ، މިކަން ހައްލު ކުރުމުގަ މި ސަރުކާރުން އިޚްލާޞްތެރިކަމާއެކީގަ ބޭނުންވާތީ. އިރާދަކުރެއްވިއްޔާ މި ގޯތިތަކަށް މި 15 ޖެނުއަރީގަ ހުޅުވާލައިގެން ކުރިއަށް އޮތް ދެތިން ހަތަރު މަސް ތެރޭގަ މި ގޯތިތައް ލިބިގެން ދާއިރުގަ އަޅުގަނޑު ހިތުން ރައްޔިތުންނަށް ބޭނުންވާ މި މައްސަލައިގަ ބޮޑު ހައްލެއް އަންނާނެ. އަދި ހަމައެއާއެކީގަ ފްލެޓްތަކަށްވެސް ފުރުސަތު މި ހުޅުވާލަނީ. ރައްޔިތުންގެ ބައްދަލުވުންތަކުގަ މިކަމަށްވެސް އެތައް ޚިޔާލުތަކަކާ ކަންބޮޑުވުންތަކާ މަޝްވަރާތައް ލިބިގެން ދިޔަ. ފްލެޓާ ގޯއްޗަށް ހުޅުވާލާއިރުގަ އެކި ކަހަލަ ކަންކަމަށް ޚިޔާލު ލިބިގެން ދިޔަ. ފްލެޓަށް ހުޅުވާލާއިރުގަ މީގެ އެތައް އަހަރެއް ކުރިން، މީގެ އެތައް އަހަރެއް ކުރިން، 10 12 ނޫނީ 20 އަހަރު ކުރިން ލިބިފަހުރި އެއްކޮޓަރީގެ ފްލެޓްތައް، އެތަންތާގަ އާއިލާ ބޮޑުވެ ނޫޅެވޭ ހިސާބަށް ގޮސްހުރި ފްލެޓްތައް ދޫކޮށްލާފަ، މި ފްލެޓްތައް ތިން ކޮޓަރީގެ ފްލެޓްތަކަށް އެޕްލައިކޮށް ހޮވިއްޖެ ނަމަ، އެ ފްލެޓްތައް ދޫކޮށްލާ ގޮތަށް ހަމަޖައްސާދިނުމަށް ރައްޔިތުން އެދުނު. އެކަން މިހާރު އެވަނީ ހަމަޖައްސާދީފަ، އެގޮތަށް ޝަރުތު އެވަނީ ހަމަޖައްސާފަ، ނޫނިޔާ ޝަރުތުތައް އެވަނީ ބަދަލުކޮށްފަ، އެގޮތަށް ފުރުސަތު ހުޅުވާލެވިފަ އެވަނީ. ހަމަ އެއާއެކީގަ ދެ ކޮޓަރީގެ ފްލެޓްތައް ލިބިފައިވާ ފަރާތްތަކަށް ވެސް ސަރުކާރުގެ ބޯހިޔާވަހިކަމުގެ ތެރެއިން މިސާލަކަށް ހިޔާ ފްލެޓްތައް މިތަންތަނުގަ ދެޖިންސުގެ ކުދިން ގޮވައިގެން، 18 އަހަރުން ދަށުގެ ދެޖިންސުގެ ކުދިން ގޮވައިގެން އުޅޭ މީހުން އުޅެން ބަލާއިރުގަ ވަރަށް ކުޑަ ތަންތަން މި ދެ ކޮޓަރީގެ ފްލެޓްތައް ވީމަ. އެހެންވީމަ އަޅުގަނޑުމެން މިވަނީ ރައްޔިތުންގެ ތެރެއިން އައި ކަންބޮޑުވުމަށް ރިއާޔަތްކޮށް، މި ތިން ކޮޓަރީގެ ފްލެޓްތަކަށް މި ހުޅުވާލާއިރުގަ ދެ ކޮޓަރި ލިބިފައިވާ ފަރާތްތަކަށްވެސް ދެޖިންސުގެ ކުދިން ތިބިނަމަ، އަންހެން ކުދިންނާ ފިރިހެން ކުދިން މަދުވެގެން ކޮންމެ ޖިންސަކުން އެއްކުއްޖަކު 18 އަހަރުން ދަށުގަ ހުރިއްޔާ ކުރިމަތިލެވޭ ގޮތަށް ބަދަލުކޮށްފަ. އަދި ހަމައެކީގަ މާލޭގެ ރަށްވެހިންގެ ތެރޭގަވެސް އެކި ސަބަބުތަކާ ހެދި ނުޖެހިފަ ތިބި، ފަހުން ޖެހިފަ ތިބި އެތައް ބަޔަކު އެބަ ތިބި. ކުރިން އަޅުގަނޑުމެން ކަނޑައަޅާފަ އޮތީ 5 އަހަރު ދުވަސް. އެކަމް އެވެސް ރައްޔިތުންގެ ތެރެއިން އައި ޚިޔާލަށް ރިއާޔަތްކޮށްފަ މިވަނީ 1 އަހަރަށް، 1 އަހަރު ދުވަސް މަދުވެގެން 1 އަހަރު ވެފަ ވާ ނަމަ ކުރިމަތިލެވޭ ގޮތަށް ވެސް ބަދަލުކޮށްފަ. މިކަހަލަ އެތައް ލުއިތަކާއެކީގަ ފުރުސަތުތައް މިވަނީ ފުޅާކޮށްފަ މި ގޯތިތަކާ ފްލެޓްތަކަށް ކުރިމަތިލުމަށް ވެސް. އެހެންވީމަ މިކަހަލަ ގޮތަކަށް ރައްޔިތުންނަށް ބޭނުންވެފައިވާ މި މުހިއްމު މައްސަލަ ހައްލު ކުރުމަށްޓަކާ އަޅުގަނޑު މި ފަށަނީ. ފަށާއިރުގަ މި މާލޭގަ މިކަމުގެ އެންމެ ބޮޑު އެއްބާރުލުމެއް ދޭންޖެހޭނެ ތަނަކަށް އޮންނާނީ މާލެ ސިޓީ ކައުންސިލް. މާލެ ސިޓީ ކައުންސިލްގެ ބައިވެރިވުމާ އެކީގަ އަޅުގަނޑުމެންނަށް މިކަން އެންމެ ކާމިޔާބު ކަމާއެކީގަ، އެންމެ ފަސޭހަ ކަމާއެކީގަ ކުރެވޭނެ. ކުރެވޭނެ ގޮތްގޮތް ހުރެދާނެ. އެހެންނަމަވެސް އަޅުގަނޑުމެން ބޭނުންވަނީ ލާމަރުކަޒީ ނިޒާމުގެ ތެރެއިން ކައުންސިލްގެ އެއްބާރުލުން ނޫނީ ބައިވެރިވުމާ އެކީ ކުރިއަށް ގެންދަން. ހަމަ މިގޮތަށް އެހެން ބައިވަރު މަސައްކަތްތައް އެބަހުރި. މާލޭގެ މަގުތައް ހެދުމަށްޓަކާ ވެސް އަޅުގަނޑުމެން ޗައިނާގެ ހިލޭ އެހީގެ ދަށުން އޮތް މަޝްރޫޢުގެ މަރުހަލާއަކަށްފަހު މަރުހަލާއެއް ކުރިއަށް އެ ދަނީ އަމަލީ މަސައްކަތްތައް ދިޔުމަށްޓަކާ. އަދި ބޮޑުތަކުރުފާނު މަގު މިހާރު އެމްޓީސީސީން ހަދަމުން އެދަނީ ފުޅާ ކުރަމުން. މި މަސައްކަތްތައް ހިނގަމުން ދާއިރުގަ ވެސް ޑޭ ޓު ޑޭ ދުވަހުން ދުވަހަށް ބޭނުންވާނެ ކައުންސިލްގެ އެއްބާރުލުން. އެކަމް މިކަން ކުރުމުގަ ވެސް ވާނެ ގޮތަކީ، އެ ކައުންސިލުން ލިބެންޖެހޭ އެއްބާރުލުން ނުލިބޭނަމަ އަންނަ ދަތިތައް އަންނާނެ. މިގޮތަށް މާލޭގެ އެތައް މަސައްކަތްތަކެއް އެބަހުރި ކުރިއަށް ހުރިތާ ކުރަން. މާލޭގަ މީހުން ނުކުމެ އުޅެވޭނެ ފަދަ ހިތްގައިމު މާހައުލުތައް ގާއިމްކުރުމަށްޓަކާ، އަނެއްކާވެސް ޕާކުތައް ހެދުމާ މައިދާންތައް ހަދަން ސަރުކާރުން މިވަނީ ނިންމާފަ. އެތަންތަން ހެދުމުގަ ވެސް ކައުންސިލްގެ އެއްބާރުލުން ބޭނުންވާނެ. އެ ދޭންޖެހޭ ހުއްދަތައް ދިނުމަށް މިހެން ގޮސް އެތައް ކަމެއް. އެހެން ނޫނިއްޔާ އެތަންތަން މިޖެހެނީ ސަރުކާރުގެ ދަށަށް ގެންނަން. އެއީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތެއް ނޫން. ކައުންސިލްގެ އެއްބާރުލުމާ އެކީގަ މިފަދަ ކަންކަން ކުރަން. އެހެންނަމަވެސް، ސަރުކާރުގެ ސިޔާސަތުތައް ގަބޫލު ނުކުރާ، ނޫނީ ސަރުކާރު އެއްބާރުލުން ނުދޭ ގޮތަކަށް ކައުންސިލް ހިނގާ ކަމަށް ވަންޏާ ވަރަށް ދަތިވާނެ މާލޭގަ މިހިރަ މުހިއްމު ސީރިއަސް މައްސަލަތައް ހައްލު ކުރަން. އެހެން މި ހުރިހާ ކަމެއް ކުރުމުގަ ވެސް މި މާލޭގެ ލޮބުވެތި ރައްޔިތުންގެ ކިބައިން އަޅުގަނޑު މިއެދެނީ އަޅުގަނޑަށް އިތުބާރު ކުރައްވާ. އަޅުގަނޑާ އެކީގަ ފުރިހަމަ އެއްބާރުލުން ދީގެން މަސައްކަތް ކުރާނެ. އަޅުގަނޑުމެންގެ ޕާޓީގެ މޭޔަރަކަށް ކުރިމަތިލާފަ ކެނޑިޑޭޓާ، އަޅުގަނޑުމެންގެ ޕާޓީން ކައުންސިލަށް ކުރިމަތިލާފަވާ ހުރިހާ ކެނޑިޑޭޓުން ހޮވައިދެއްވުމަށް. އަޅުގަނޑު ޔަގީންކުރަން އެގޮތަށް މާލޭ ރައްޔިތުން ކަން ކޮށްދެއްވާނެ ކަމަށް. އެއީ އަޅުގަނޑަށް މާލޭގެ ރައްޔިތުން އިތުބާރު ކުރައްވާ މޭޔަރުކަން ހަވާލު ކުރެއްވެވި. އަދި މާލޭގެ ވަރަށް ގިނަ ރައްޔިތުންގެ ވޯޓް އަޅުގަނޑަށް ދެއްވި ރިޔާސީ އިންތިޚާބުގަ ވެސް. އެ ޒިންމާއާއެކީގަ މިހާތަނަށް މަސައްކަތް ކުރަމުން މިއައީ. އަޅުގަނޑަށް އެކި ގޮތްގޮތުން މާލޭގަ މަސައްކަތް ކުރެވިފަ ހުރީމަ، ބޯހިޔާވަހިކަން މައްސަލަ ކަމުގަ ވިޔަސް، އަދި އެހެން ހުރި މައްސަލަތައް ހުރިހާ ކަމެއްގަ ވެސް ވަރަށް ބޮޑަށް ޝާމިލްވެފަ މިހިރީ. މިކަންކަން ރަނގަޅު ކުރުމުގަ އަޅުގަނޑަށް ފުރިހަމައިން އެއްބާރުލުން ދޭނެ ޓީމެއް ކައުންސިލް ލެވެލްގަ އޮންނަން އެބަޖެހޭ، ލޯކަލް ލެވެލްގަ. މޭޔަރުން ފެށިގެން ހުރިހާ އެންމެން. ހުޅުމާލޭގަ ވެސް މިހާރު ގާނޫނަށް ގެނައި ބަދަލުގެ ތެރެއިން ތިން ކައުންސިލަރުން އަންނަ. ހުޅުމާލެއަކީ ވަރަށް މުހިއްމު އޭރިއާއެއް، ސަހަރެއް، މާލޭގެ އަވަށެއް. އެތަނުގަ ކުރަން ހުރި އެތައް ކަމެއްގަ މުނިސިޕަލް ލެވެލްގަ އަޅުގަނޑުމެން ކުރަން ބޭނުންވަނީ ކައުންސިލް މެދުވެރިކޮށް، ކައުންސިލާ ހަވާލުކޮށްގެން. އެހެންނަމަވެސް، ރައްޔިތުންނަށް އަޅުގަނޑު މި ދޭން ބޭނުންވާ ފެންވަރުގަ، ދޭން ބޭނުންވާ ސްޕީޑުގަ ކަންކަން ކޮށްދޭނެ ކަހަލަ ވިސްނުން އޮތް ކައުންސިލަރުންތަކެއް ހުޅުމާލޭގަ ތިބެން އެބަޖެހޭ. އޭރުން ކައުންސިލްއަށް ދޫކޮށްލަން މުނިސިޕަލް ޚިދުމަތް ވެސް ދެވޭނެ. ނޫނީ ކައުންސިލް މެދުވެރިކޮށް މިހާރު ހަވާލުވެސް ނުވެގެން މިއުޅެނީ ކަންކަމަށް. އެހެންވެ މާލޭގެ ލޮބުވެތި ރައްޔިތުން ކިބައިން އަޅުގަނޑު މި އެދެނީ، އަޅުގަނޑު ދެންމެ މި ދަންނަވާލި ފަދައިން މާލޭގެ ޑިވެލޮޕްމަންޓަށް ކުރަން މިހިރަ މުހިއްމު ބޮޑެތި ކަންކަމާ، ބޯހިޔާވަހިކަމާ، މަގުތައް ހެދުމާ، ދެންވެސް މިހިރަ އެކި އެކި ކަންކަން ކުރުމުގަ ވެސް ފުރިހަމަ އެއްބާރުލުން ދޭނެ އަޅުގަނޑަށް ފުރިހަމަ އިތުބާރު އޮތް. ސިޔާސީ ވިސްނުމެއްގަ އެކި ކަހަލަ އުނދަގޫތައްކޮށް، ޖެއްސުންކޮށް، ހުރަސްތައް ކުރިމަތިކޮށް، އެކަހަލަ ކަންކަން ނުކުރާނެ އަޅުގަނޑުމެންގެ ޕާޓީގެ ކެނޑިޑޭޓުން ހޮވައިދިނުމަށް. އަޅުގަނޑަށް ފުރިހަމަ އެއްބާރުލުން އެބޭފުޅުންނަށް އެބައޮތް. އަޅުގަނޑުމެން ފަރާތުން މޭޔަރަށް ކުރިމަތިލާފަ ހުރި ކެނޑިޑޭޓަކީ އަޅުގަނޑު އެއްވެސް މީހަކަށް އެއްވެސް ކަހަލަ އިތުރު ތައާރަފެއް ދޭންޖެހޭނެ ބޭފުޅެއް ނޫން. ވަރަށް އިޚްލާޞްތެރި، ތެދުވެރި، ވަރަށް ރަނގަޅު، ހީވާގި، ވަރަށް ޤާބިލް، އަޅުގަނޑު އެންމެން ވެސް އެ ބޭފުޅަކަށް ފަޚުރުވެރިވާ ބޭފުޅެއް. ހަމަ އެގޮތަށް އަޅުގަނޑު އެދެނީ އައްޑޫ ސިޓީގެ ލޮބުވެތި ރައްޔިތުން ކިބައިން ވެސް ހަމަ މިގޮތަށް ކަން ކޮށްދެއްވަން. އައްޑޫ ސިޓީގެ ތަރައްގީއަށްޓަކާ މިދިޔަ ދެ އަހަރު ދުވަހު ތެރޭގަ އަދި މިހާރު އަޅުގަނޑު މި ކުރަމުންދާ މަސައްކަތްތަކަކީ މީގެ ކުރީގަ އައްޑޫ ސިޓީ ރައްޔިތުންނަށް ނުވެފަ ހުރި ކަންތައްތައް މީގެ ކުރީގެ ސަރުކާރުތަކުގެ. އެހެންވެގެން އަޅުގަނޑު އިތުބާރުކޮށް މަސައްކަތް ހަވާލުކުރީ. އެކަން އަޅުގަނޑަށް އިނގޭ. އެކަމަށްޓަކާ އައްޑޫ ސިޓީ ރައްޔިތުންނަށް ވެސް އަޅުގަނޑު ވަރަށް ބޮޑަށް ހިތުގެ އެންމެ ފުންމިނުން ޝުކުރު ދަންނަވަން. އެތައް މަސައްކަތްތަކެއް ކުރަމުން މިދަނީ. ޓޫރިޒަމްގެ ދާއިރާ ކުރިއެރުމުން ކަމުގަ ވިޔަސް، ކަރަންޓުގެ މައްސަލަ ހައްލު ކުރުން ކަމުގަ ވިޔަސް، ބޯހިޔާވަހިކަން ކަމުގަ ވިޔަސް، މަގުތައް ހެދުން ކަމުގަ ވިޔަސް، ދެން ހަމަ ކޮންމެ ސެކްޓަރަކަށް ބެލިނަމަވެސް، މިކަންކަން ކުރުމުގަ ވެސް އެ ދޭންޖެހޭ ފުރިހަމަ އެއްބާރުލުން ލޯކަލް ލެވަލްގަ ދޭނީ އެކަމުގަ ސިޔާސީ ގޮތުން އަޅުގަނޑާ އެއްވިސްނުމެއްގަ ތިބި ބައެއް. އެހެން ނޫނީ ހަމަ ސިޔާސީ ގޮތުން އިދިކޮޅު ވިސްނުން އިސްކުރާނެ. އިސްކޮށްގެން އައްޑޫގެ ތަރައްގީ ހަމަ ފަހަތަށް ޖެހެމުން ދާނެ، ލަސްވަމުން ދާނެ. އެ ފުރުސަތު ނުދެއްވާނެ ކަމީ އަޅުގަނޑު ޔަގީންކުރާ ކަމެއް އައްޑޫގެ ރައްޔިތުން ކިބައިން ވެސް. އެހެން އަޅުގަނޑުމެންގެ ކެނޑިޑޭޓެއް ގޮތުގަ މޭޔަރު ކަމަށް ކުރިމަތިލާފައިވާ ކެނޑިޑޭޓަށް، އަދި އަޅުގަނޑުމެންގެ ކެނޑިޑޭޓުން ގޮތުގަ ކައުންސިލަށް ކުރިމަތިލާފަ ކެނޑިޑޭޓުން، އައްޑޫ ސިޓީން ވެސް ހޮވާދިނުމަކީ، އަދި އައްޑޫގެ ހުޅުދޫންނާ މީދޫން ވެސް ހޮވާދިނުމަކީ، އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދޭ އަދި ޔަގީން ވެސް ކުރާ ކަމެއް. މިހާރު އައްޑޫގެ މީދުއަށް ހުޅުދޫ ވަކި ދެ ކައުންސިލް އުފެދިގެން ގޮސްފަ މިވަނީ، އުފެދޭ ގޮތަށް ނިމި އުފެދުމަށްޓަކާ ހޮވުމަށްޓަކާ މިވަނީ ފުރުސަތު ހުޅުވާލައިފަ، އިންތިހާބު ކުރިމަތިލާފަ. މީ އައްޑޫއާ މީދޫއާ ހުޅުދޫގެ ތަރައްގީ ސަރުކާރާ އެކީގަ އަޅުގަނޑު ވެފަހުރި ވައުދުތައް ފުއްދުމުގަ އެތައް ސްޕީޑެއް މައްޗަށް ޖެހިގެން ދާނެ ފުރުސަތު އަޅުގަނޑާ އެކީގަ ފުރިހަމަ މަސައްކަތް ކުރާނެ އަޅުގަނޑުމެންގެ ޕާޓީގެ ޓީމް ހޮވާދީފިއްޔާ. އަޅުގަނޑަށް ޔަގީން ދުވަހުން ދުވަހަށް ލޯކަލް ލެވެލްގަ ކުރަން ހުރި ކަންކަން އެ ދެ ރަށުގަ ވެސް އައްޑޫ ސިޓީގެ ގުޅިފަވާ ރަށްރަށް އެއްކޮށް އައްޑޫ ސިޓީގަ ވެސް އެކަން ހިނގަމުން ދާނެ. އެހެންވީމަ ހަމަ އަޅުގަނޑު ފުރިހަމަ ޔަގީން ކުރަން އައްޑޫގެ ލޮބުވެތި ރައްޔިތުން ވެސް އެކަން އެގޮތަށް ކޮށްދެއްވާނެ ކަމަށް. ހަމަ އެގޮތަށް ތިނަދޫ ސިޓީގަ ވެސް، ފުވައްމުލަކު ސިޓީގަ ވެސް، އަދި ކުޅުދުއްފުށި ސިޓީގަ ވެސް. މިއިން ކޮންމެ ރަށެއްގަ ވެސް މިހާރު މިވަނީ މުހިއްމު އެތައް މަޝްރޫއެއްގަ ސޮއި ކުރެވިފަ، މުހިއްމު އެތައް މަސައްކަތެއް ފެށިފަ، އަދި މިހާރަށް ބަޖެޓް ކުރެވިފަ. މިއިން ކޮންމެ ކަމަކީ ކައުންސިލްގެ އެހީތެރިކަން އެކި ކަންކަމުގަ ބޭނުންވާ ކަންކަން. ހަމަ އެއްވެސް ކަމެއް ނުހިނގޭނެ ކައުންސިލްގެ އެއްބާރުލުން ނުލިބެންޏާ. ލަސްތަކެއް އަންނާނެ، ހިނގިދާނެ ކޮންމެސް ގޮތަކަށް. ލަސް ވެގެން ދިޔުމަކީ އަޅުގަނޑު ހިތުން ރައްޔިތުން ބޭނުންވާނެ ކަމެއް ނޫން. ހަމަ ޔަގީނުންވެސް އަޅުގަނޑު ބޭނުމެއް ނޫން. އަޅުގަނޑު ބޭނުންވަނީ ބާރު ސްޕީޑުގަ ދާން. މިއިން ކޮންމެ ސިޓީއެއްގަ ކުޅުދުއްފުށި ވިޔަސް، ފުވައްމުލައް ވިޔަސް، ތިނަދޫގަ ވެސް މިހިރީ އެތައް މަޝްރޫއެއް ސޮއިކުރެވި މަސައްކަތް ފެށިފަ. މި ހުރިހާ ކަމަކަށް ދޭންޖެހޭ ފުރިހަމަ އެއްބާރުލުން ލިބިގެން ދާނީ ރައްޔިތުންގެ ފަރާތުން ކޮންމެ ދުވަހަކު ޚިދުމަތް ދިނުމުގަ އެ ހޮވާ މަންދޫބުންނަކީ އަޅުގަނޑުމެންނަށް ސިޔާސީ ގޮތުން ފުރިހަމަ އެއްބާރުލުން ދޭ އަޅުގަނޑުމެންގެ ކެންޑިޑޭޓުން ކަމުގަ ވެގެން. އެހެން އެކަން ކޮށްދެވުމަށް އަޅުގަނޑު މި ތިން ސިޓީގެ ރައްޔިތުންނަށް އެދެން. އާދެ، ޖުމްލަކޮށް ހުރިހާ ރަށެއްގެ ލޮބުވެތި ރައްޔިތުން ކިބައިން އެދެނީ ހަމަ އެކަންތައް. މިދިޔަ ދަތުރުތަކުގެ އަދި ފަހުން ވެސް އަދި މިހާރު ވެސް އަޅުގަނޑު މިގެންދަނީ އެތައް މަޝްރޫއެއް ވައުދުތައް ފުއްދުމަށް ސޮއިކުރަމުން ފަށަމުން އަޅުގަނޑު ދަންނަވާލި ގޮތަށް. މިއިން ކޮންމެ ރަށެއްގެ ރައްޔިތުންނަށް ވެސް އަޅުގަނޑު ބޭނުންވަނީ އެންމެ މަތީ ފެންވަރެއްގަ ބާރު ސްޕީޑުގަ މި ހުރިހާ ޚިދުމަތެއް ދޭން. އެންމެ ރަށެއްގެ މަސައްކަތް ލަސްވާކަށް ބޭނުމެއް ނޫން. ކުރިން އަޅުގަނޑު ދަންނަވާލި ބިން ހަވާލު ނުކޮށް އެތައް ރަށެއް އަދި ބިން ހަވާލު ނުކުރެވި. މި ކީއްވެތޯ ބިން ހަވާލު ނުކުރަންވީ؟ ލޭންޑް ޔޫސް ޕްލޭން ހެދިފަ އޮތީ. ނޫނިއްޔާ ލޭންޑް ޔޫސް ޕްލޭންގެ މަސައްކަތް ހިނގާއިރުގަ ޕްލޭނިން މިނިސްޓްރީން ނޫނީ ކަމާބެހޭ މިނިސްޓްރީތަކުން އެ ދޭންޖެހޭ ހުރިހާ އެއްބާރުލުން ވެސް ދެމުން ދަނީ. އެހެންވެ ބިން ހަވާލު ނުކުރުމަށް އޮންނާނެ އެއްވެސް އުޒުރެއް ނޯންނާނެ. އެހެންނަމަސް މިއަދު ބަލާލިއިރުގަ ވެސް ސޮއިކޮށްފަ ހުރި އެތައް މަޝްރޫއެއް ކައުންސިލުން ބިން ހަވާލު ނުކޮށްގެން ނުފެށިއޭ ހުރީ. އެހެންވެ އެހެން ނަހަދާނެ ކައުންސިލްތަކެއް ހުރިހާ ރަށަކުން ހޮވައިދިނުމަކީ އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދޭ އަދި ޔަގީން ކުރާ ކަމެއް. އެގޮތަށް އެކަން ކޮށްދެއްވުމަކީ އިރާދަކުރެއްވިއްޔާ ވަރަށް ބާރު ސްޕީޑުގަ އެތައް ކަމެއް ކުޑަ ދުވަސްކޮޅެއްގެ ތެރޭގަ ނިމިގެން ދާނެ ކަމަކަށް ވާނެ. އާދެ، މައިގަނޑު ވާހަކައެއް ގޮތުގަ އަޅުގަނޑު މިރޭ މި ޚާއްޞަ ކުރީ މި މައުޟޫޢަށް ވާހަކަ ދައްކާލަން. އެއީ ޕާޓީގެ މައި އޮފީސް ހުޅުވިގެން ދާ ޖަލްސާއަށް ވެފަ، އަޅުގަނޑުމެންގެ މި ޕާޓީގެ ހަރަކާތްތައް އެތައް ގުނައެއް މަތިވެގެން ދިޔުމަށްޓަކާ އަޅުގަނޑުމެން މަސައްކަތްތަކެއް ފަށާ ވަގުތަކަށް ވާއިރުގަ މި ވާހަކަ މިގޮތަށް ދެއްކުމަކީ އަޅުގަނޑު ހިތުން މި މާހައުލުގަ އެންމެ މުހިއްމު ވާހަކައަކަށް ވާނެ. ހުރިހާ ލޮބުވެތި ރައްޔިތުން ކިބައިން ވެސް އަޅުގަނޑު މި އެދެނީ މިކަމުގަ އަޅުގަނޑަށް އެއްބާރުލުން ދިނުމަށް. އަޅުގަނޑުމެން އިސްކުރާނީ އިޚްލާޞްތެރިކަން، ތެދުވެރިކަން. އަޅުގަނޑުމެން ބޭނުންވަނީ ރައްޔިތުންނަށް އެންމެ ފުރިހަމަޔަށް ޚިދުމަތްތައް ދޭން. ހުރިހާ ރަށެއްގެ ރައްޔިތުންނަށް ބޭނުންވާ ޚިދުމަތްތަކެއް ފުރިހަމަޔަށް ދޭން. އެތައް މަޝްރޫޢުތަކެއް ބާރު ސްޕީޑު ގެންދަން. މި މަހުގެ ތެރޭގަ ބާކީ މިއޮތް ދުވަސްކޮޅު ތެރޭގަސް އެބަހުރި އެތައް މަޝްރޫޢެއް ފެށެން. އެތައް މަޝްރޫޢެއް ފަށަން ތައްޔާރުވެފަ. އެހެން މިކަންކަން ބާރު ސްޕީޑުގަ ގެންދިޔުމަށް އަޅުގަނޑުމެން ބޭނުންވަނީ. އެކަންކަން ވެގެން ދިޔުން ހަމަ ޔަގީންވެސް ވާނީ ރައްޔިތުންނަށް އޭގެ ސަބަބުން ފުރިހަމަ ކާމިޔާބީތަކެއް ލިބިގެންދާނެ ކަންކަމަށް. އާދެ، ހަމަ ނިންމާލުމުގެ ކުރިން އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުންވަނީ މިގޮތުގަ އަޅުގަނޑުމެން ކުރިއަށް ދިޔުމަކީ އަޅުގަނޑުމެން އެންމެން ވެސް އެދޭ ގޮތް، އަދި އެގޮތަށް ކުރިއަށް ދެވޭނެ ގޮތް މަގުފަހި ކުރުމަކީ އަޅުގަނޑުމެން އެންމެން ބޭނުންވާނެ ގޮތް. އެހެން އެގޮތަށް ކުރިއަށް ގެންދިޔުމުގަ ފުރިހަމަ އެއްބާރުލުން ލިބިގެން ދިޔުމަކީ އަޅުގަނޑު ހަމަ އަދިވެސް ތަކުރާރު ކޮށްލަން ބޭނުންވާ ކަމެއް. އާދެ، މިސާލެއް ގޮތުގަ ހަމަ އަދިވެސް ނިންމާލުމުގެ ކުރިން އަޅުގަނޑު ފާހަގަކޮށްލާނަން އެއްކަމެއް، ދެތިން ކަމެއް ހަމަ މިގޮތުން ފާހަގަކޮށްލާނަން. އާދެ، ދާދި މިދާކަށް ދުވަހު އަޅުގަނޑުމެން މަޖިލީހަށް މިލީ އިސްލާހެއް އަނެއްކާވެސް މުހިއްމު ކަމެއް ކުރުމަށްޓަކާ، ޖުވާކުޅުން ޖިނާއީ ކުށަކަށް ހެދުމަށް. މިކަން ވެއްޖެ ވަރަށް ބޮޑު ކަމަކަށް. ފުރަތަމަ ކަމަކީ، ގާނޫނުލް އުގޫބާތުގަ އެކަން ޖިނާއީ ކުށެއް ގޮތުގަ ނެތުން އެއީ އަޅުގަނޑު ވަރަށް ހައިރާންވާ ކަމެއް. އެހެންނަމަސް އެއީ މިހާރު ދެން ދައްކަންވީ ވާހަކައެއް ނޫން. އެހެންނަމަސް ދީނުގަ އޮތް ގޮތަށް އެކަން ކުރުމަށް ގާނޫނަށް އިސްލާހު ގެނުމަށް ލީމަ މިކަން ވެއްޖެ ވަރަށް ބޮޑު މައްސަލައަކަށް ބައެއް ފަރާތްތަކަށް ސިޔާސީ ގޮތުން. އަޅުގަނޑުމެންނާ އިދިކޮޅު ފަރާތްތަކަށް. އަޅުގަނޑުމެންގެ ޚިޔާލާ ފިކުރާ އަޅުގަނޑުމެންގެ ލޯތައް ކަންފަތްތައް އެބަ ޖެހޭ މިކަންކަމަށް ހުޅުވެން. މި ހިނގަނީ ކޮން ކަމެއްކަން. އަޅުގަނޑުމެންގެ ގައުމުގަ ދީނާ ޚިލާފު ކަންކަމަށް ހިތްވަރުދީ، އެކަންކަމަށް ގޮވާލާ ސިޔާސީ ފިކުރުގެ ކަންކަމަކީ، މި މާތްވެގެންވާ އިސްލާމް ދީން ދެކެ ލޯބިވާ މި ސައްތައިން އިސްލާމީ މުޖްތަމަޢުގަ ފުރުޞަތު ދީގެންވާނެ ކަމެއް ނޫން. އެފަދަ ފިކުރުތަކުގަ މަސައްކަތްކުރާނެ ފަރާތްތައް އަޅުގަނޑުމެންގެ އިންތިޚާބުތަކުގަ، ކައުންސިލް އިންތިޚާބު ކަމުގަ ވިޔަސް، ފުރުޞަތު ލިބިގެން ދިޔުމަކީ އަޅުގަނޑުމެން އަމިއްލައަށް ކުރާ ގޯސް ކަމަކަށް ވާނެ. އެހެންވެ ފުރަތަމަ ސައުން ދެންނެވީ، އަޅުގަނޑުމެންގެ ޚިޔާލާތު، އަޅުގަނޑުމެންގެ ފިކުރު އިޞްލާޙު ކުރުމަށް ނޫނިއްޔާ ރަނގަޅު މަގުން ގެންދިޔުމުގަ އަށަ ގެންނެވިގެންނޭ ގައުމު އިޞްލާޙު ވާނެ. މިކަން ހައްލު ކުރުމަށްޓަކާ ފެށީމަ، އަޅުގަނޑުމެންނަށް މި ދިމާވަނީ އެކި ކަހަލަ ކުރިމަތި ކުރަމުން ދަނީ، އަޅުގަނޑުމެން އަޑުއަހަން ބޭނުން ނުވާނެ ކަހަލަ ވާހަކަތައް. އަޅުގަނޑު ކުރިން ފާހަގަކޮށްލިން ލޯކަލް ޓޫރިޒަމްގެ މައްސަލާގަ ވެސް. އަޅުގަނޑު މި ގެންނަ ގަވާއިދަށް ގެންނަ އިޞްލާޙުތަކުގެ ތެރޭގަ ހަމަ އެއްކަމެއް ދަންނަވާލާނަން، ސަފާރީތައް. ސަފާރީތަކަކީ ލައިސަންސެއް އޮވެގެން، ހަމަ ރިސޯޓްތަކުގަ އޮންނަހެން ލައިސަންސް އޮވެގެން، އެ ސަފާރީގަ ނިދާ ޓޫރިސްޓުންނަށް ރާ ވިއްކަން ހުއްދަ އޮންނަ ލައިސަންސް އޮންނަ ބައެއް. އެހެންނަމަވެސް، ލޯކަލް ޓޫރިޒަމް ހިންގާ ރަށްރަށް ކައިރީގަ ސަފާރީ ބާއްވައިގެން ނުގަވާއިދުން އެތައް ނޭދެވޭ ކަމެއް މި ހިނގަނީ، ރާ ވިއްކުމުގެ އެތައް ކަމެއް ވެސް ހިނގަނީ. އެހެންވީމަ އަޅުގަނޑުމެން ގަވާއިދު މި ބަދަލު ކުރަނީ، މީހުން ދިރިއުޅޭ ރަށްރަށަށްވުރެ، މީހުން ދިރިއުޅޭ ކޮންމެ ރަށެއްގެ ވެސް އެންމެ މަދުވެގެން ވެސް 1 ކިލޯމީޓަރު ދުރުގެ ސަފާރީ ބޭއްވޭނީ. އެގޮތަށް ގަވާއިދަށް ބަދަލު މި ގެންނަނީ. އެކަން ވެސް ތަންފީޒު ކުރާނީ، މޮނިޓަރ ކޮށްދޭނީ ދުވަހުން ދުވަހަށް ކޮންބައެއްތޯ؟ ކައުންސިލް. އެކަމު މިދެންނެވި، ކުރިން މިދެންނެވި ދީނާ އިދިކީލަ ފިކުރުގެ ވިސްނުން ހުރި ބައެއް އެ ކައުންސިލްތަކަށް ގެނެއްސިއްޔާ އެކަމެއް ނުބަލާނެ. ރަލާ ދުރު، ޑްރަގާ ދުރު، އެކި ކަހަލަ ނުބައި އާދަތަކާ ދުރު މުޖްތަމަޢެއް އަޅުގަނޑުމެން ބޭނުންވަނީ. އިޞްލާޙު ވެގެންދާ ހަގީގީ މާނައިގަ. އެހެންވީމަ، އެކަހަލަ އެތައް ކަމެއް އެބަހުރި އަޅުގަނޑުމެން ފާހަގަކޮށް ކުރަންޏާ މިރޭ ހަމަ ދެއްކިދާނެ އެތައް ވާހަކަ. އެހެންވީމަ ޖުމްލަކޮށް އަޅުގަނޑު މި ފާހަގަކޮށްލީ މިކަހަލަ މުހިއްމު ދެތިން ކަމެއް. އަޅުގަނޑު ޔަގީން ކުރަނީ މި ކަންކަމަކީ ދިވެހި ލޮބުވެތި ރައްޔިތުން ހަމަ ހުރިހާ ރަށެއްގެ ރައްޔިތުން ވެސް ވަރަށް ފުންކޮށް ވިސްނަވާ، ވަރަށް މިނިވަން ޚިޔާލެއްގަ ވިސްނަވަޑައިގަންނަވާނެ ކަންކަން ކަމުގަ. މީކީއެއް ސިޔާސީ ގޮތުން ކިތަންމެ ޚިޔާލު ތަފާތު ވިޔަސް ދެބަސް ނުވެވޭނެ ވާހަކަތަކެއް އަޅުގަނޑު ފާހަގަކުރީ. އެއީ އަޅުގަނޑުމެންނަކީ މުސްލިމުން، ސައްތައިން ސައްތަ އިސްލާމީ ގައުމެއް. އަޅުގަނޑުމެންނަކީ ދިވެހިން. އަޅުގަނޑުމެންގެ ދިވެހި އައިޑެންޓިޓީއަކީ ފަޚުރުވެރި އައިޑެންޓިޓީއެއް. އަޅުގަނޑުމެންނަކީ އެވޭލާ ޒަމާނުން ފެށިގެން ދާދި ފަހަކާ ޖެހެންދެން މި ސިޔާސީ އޮއެވަރު ފެށިގެން އައިސް މި ގްލޯބަލައިޒް ދުނިޔޭގަ މި ސިޔާސީ އޮއެވަރު ތެރެއަށް ދީލާ ލަންދެކަށް ވަރަށް ބޮޑަށް ދީނުގަ އޮންނަ ހަމަތަކަށް ބަލައިގެން މުޖްތަމަޢުގަ ކަންކަން ހިންގަމުން ދިޔަ ބައެއް. އެހެންވީމަ، އެއަށް ރުޖޫޢަވެގެން، އަސްލަށް ރުޖޫޢަވެގެން ވިސްނާފިއްޔާ، އަޅުގަނޑު މި ދެއްކި ކޮންމެ ވާހަކައެއް ގަބޫލު ކުރާނެ ހުރިހާ ލޮބުވެތި ރައްޔިތުން ވެސް. އަޅުގަނޑުމެންގެ އައިޑެންޓިޓީ ނޫނީ އަޅުގަނޑުމެންނަކީ ކޮން ބައެއްކަން އޮއެވަރުގަ ޖެހިގެން، ކޮން އޮއެވަރެއްތޯ؟ ސިޔާސީ އޮއެވަރުގަ ޖެހިގެން ދޫކޮށްލާފިއްޔާ، އަމިއްލަ އަތުން މި ހެދެނީ ގޯސް. ސިޔާސީ ބައެއް ފަރާތްތަކުން ސިޔާސީ ބޭނުމަކަށް ބާރު، ޕޮލިޓިކަލް ޕަވަރ، ނޫނީ ކޮންމެސް އެހެން ބާރެއް ބޭނުންވެގެން، ނޫނީ ކޮންމެސް އެކަހަލަ ސިޔާސީ މަޤްޞަދެއްގަ އެކި ކަހަލަ ވާހަކަތައް ދައްކާއިރު، އޭގަ ނުޖެހި، މިދެންނެވި ގޮތަށް އަސްލަށް ރުޖޫޢަވެ، އަމިއްލަ ސިކުނޑިން ވިސްނާ، އަމިއްލަ ލޮލުން ކަންކަން ބަލާ، އެހެން މީހުން ދައްކާ ހާ ވާހަކައެއް ގަބޫލު ނުކޮށް، ކަންކަން އެނަލައިޒްކޮށް، އޮބްޖެކްޓިވް ގޮތެއްގަ ތަޢައްޞުބުން އެއްކިބާވެ، މިނެކިރާ ހައްދަވައިފިއްޔާ، މިދެއްކި ކޮންމެ ވާހަކައެއް އެއީ ރަނގަޅު ވާހަކައެއްކަން ގަބޫލު ކުރާނެ ހުރިހާ ރައްޔިތުން ވެސް. އެ އަޅުގަނޑު އެދެނީ މި އިޚްލާޞްތެރި، މި ތެދުވެރި ވާހަކަތައް މިކަންކަން ގަބޫލުކޮށް، އަޅުގަނޑުމެންގެ ގައުމުގަ މިހިރަ ގިނަ ބޮޑެތި މައްސަލަތައް ހައްލުކުރުމުގަ މި ފެށިފަ ހުރި ހުރިހާ މަސައްކަތްތަކެއް އިތުރު ގިޔަރެއް މައްޗަށް ގެންދިޔުމަށާ، އަޅުގަނޑު ރައްޔިތުންނަށް ވެފަހުރި ހުރިހާ ވައުދެއް ބާރު ސްޕީޑުގަ ތަންފީޒުކޮށް ފުއްދުމަށާ، ރައްޔިތުންނަށް އިތުރު މުހިއްމު ކަންކަން ރައްޔިތުން ޚިޔާލާ މަޝްވަރާއެކީގަ ކުރިއަށް ގެންދިޔުމަށާ، މި ހުރިހާ ކަމަކަށް ފުރިހަމަ އެއްބާރުލުން، ރައްޔިތުން އެއްމައްޗަށް، ރައްޔިތުންގެ ފަރާތުން މަސައްކަތް ކުރާނެ މަންދޫބުން ހޮވަން ފުރުސަތު ލިބޭ ކޮންމެ ފުރުސަތެއްގަ ވިސްނަވާ އެގޮތަށް ކަންކަން ނިންމާދިނުމަށް. އަޅުގަނޑު ޔަގީން ކުރަނީސް އެގޮތަށް. އަޅުގަނޑުގެ ދުޢާއަކީ އެއީ. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑު އެންމެންނަކީ ހެޔޮބަސް އަހާ، ހެޔޮބަސް ޤަބޫލުކުރާ ބައެއްކަމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިންވަރު ކުރެއްވުން. އަޅުގަނޑުމެންގެ ވިސްނުމަށް، އަޅުގަނޑުމެންގެ ފިކުރާ، އަޅުގަނޑުމެންގެ ބެލުންތަކާ، އަޑުއެހުންތަކާ، މި ހުރިހާ ކަމެއްވެސް އަޅުގަނޑުމެން އެއިން ކޮންމެ ކަމަކަށް ޒިންމާދާރުވެ، އިޚްލާޞްތެރިކަމާއެކީގަ، ހެޔޮ ނިޔަތެއްގަ ބޭނުން ހިފާނެ ބައެއްކަމުގަ ލެއްވެވުން. މި ގައުމުގެ ކަންކަން އުފާފާގަތި މަގަކުން ގެންދިޔުމުގަ އަޅުގަނޑު އެންމެންނަށް ހެޔޮ ތައުފީޤު މިންވަރު ކުރެއްވުން. آمين. وما توفيقي إلا بالله، عليه توكلت وإليه أنيب. والسلام عليكم ورحمة الله وبركاته. ޝުކުރިއްޔާ ރައީސުލްޖުމްހޫރިއްޔާ. ރައީސް، އަޅުގަނޑު މިތަނަށް ވަތްގަޑީގަ އަޅުގަނޑުގެ ލޮލުގަ އަޅައިގަތީ މި ތިއްބެވި ފޮޓޯ ނަންގަން ތިއްބެވި ބޭފުޅުންގެ ބޮލާ ދިމާ 2 ފޫޓު މަތިން ލިޔެފަ އޮތް ފުރިހަމަ ބަސްކޮޅު. ފެނިވަޑައި ނުގަންނަވާ ބޭފުޅުންނަށް އަޅުގަނޑު ކިޔާލަދޭނަން. އަޅުގަނޑަށް ދިވެހި ރައްޔިތުން އަންނަނީ ލިސްޓުގެ އެއްވަނަޔަށް. ހަގީގަތުގަ ވެސް އެއީ ވަރަށް ބޮޑު ތެދެއް. އަޅުގަނޑުމެން ރައީސް ފާހަގަކުރަނީ ރައީސަކީ ވަރަށް ކެތްތެރި، ރައްޔިތުންގެ އިހުސާސްތައް ވަރަށް ގާތުން އަޑުއަހާ، ވަރަށް އިޚްލާޞްތެރި ބޭފުޅެއް ގޮތުގަ. އަދި ވަކިން ޚާއްޞަ ގޮތެއްގަ ފުއްދަވަން ވިދާޅުވި ވައުދުތައް ފުއްދެވުމުގަ ރަނުން ރަނަށް މަސައްކަތް ކުރައްވާ އިޚްލާޞްތެރި ވެރިއެއް ގޮތުގަ. އަދި މިހާ ހިސާބުން މިރޭގެ މި އުފާވެރި ރަސްމިއްޔާތު މި ނިމުނީ. އެހެން ނަމަވެސް، ގައުމީ ސަލާމްގަ ބައިވެރިވަޑައިދެއްވުމަށްޓަކާ ހުރިހާ ބޭފުޅުން ވެސް ތިއްބެވުން އެދެން. ހުރިހާ ބޭފުޅުން ވެސް މިރޭގެ މި ޖަލްސާގަ ބައިވެރިވެޑައިދެއްވިކަމަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ވަޑައިގެންދެއްވީތީ ޝުކުރިއްޔާ. ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަރަށް ބާއްޖަވެރި އަމާން ރެއަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ޤައުމީ ނިޝާނަށް ޙުރުމަތާއެކު ބޯލަނބާ ތިބެގެން، އަވަދާނަކަން ލިބިގެން އެވާ ދިދަޔާ ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން.